ชัยพงษ์ ครับผม โอ้ กราบนมัสการอาจ๋ารย์วิวัฒน์ วรกิจโยครับผม โอ้ กราบนมัสการต้านสมัครครับผม เจริญพร อ้ายพงษ์ ครับ ครับผม ขอกราบนมัสการอาจ๋ารย์เอารักเลยนะครับผม ครับ สวัสดีอ้ายพงษ์ แล้วก็สวัสดีคุณพิสมัยครับ เจ้า สวัสดีเจ้า ครับ สวัสดีอ้ายหนุ่ยด้วยนะครับผม ครับผม สวัสดีครับผมครับ ครับ แล้วก็สวัสดีทีมงานธรรมะคลายเครียดทุกท่านทุกๆ คนด้วยนะครับ แล้วก็สวัสดีไปยัง จ้ะ แม่ศิลปินบรรทาด้วยนะ เปิ้นฟังอยู่นะครับ ถ้าตอบปัญหาได้ก็โทรเข้ามาเลยนะครับ แม่ศิลปินครับผม ครับ สวัสดีครับ ใผก็เจ้า อ้ายพงษ์เจ้า แม่ศิลปินบรรทาและพี่พรรู้จักกั๋นจะดีครับผม อ๋อ เจ้า ครับ เปิ้นฟัง ถ้าตอบปัญหาได้ก็ตอบเข้ามาเน่อ ครับ เจ้า เปิ้นฟังกู้คืน ยินดี ยินดีต้อนฮับ ตางบ้านทาละปูนเน่อเจ้า ครับ ขอบคุณนะผมอ่ะ เป๋นสะพานบุญ ประชาสัมพันธ์เจ้า คณะสงฆ์จังหวัดเชียงใหม่ขอเชิญร่วมเป็นเจ้าภาพทุนการศึกษา ฉลองเปรียญธรรมมุทิตาจิต พระภิกษุสามเณรจังหวัดเชียงใหม่ ผู้สอบบาลีได้ พ.ศ. 2566 เนาะ ในวันที่ 15 เดือนตุลาคม 2566 เวลา 13 นาฬิกา ณ วัดสวนดอกพระอารามหลวง ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ก็คณะศรัทธาก็ไปร่วมทำบุญได้เน่อเนาะ ที่สำนักงานเจ้าคณะจังหวัดเชียงใหม่ หรือที่พระอาจารย์ปลัดจตุพร วชิรญาโณ ด็อกเตอร์ เลขานุการเจ้าคณะจังหวัดเชียงใหม่เนาะ ก็เพื่อจะได้นำเอารายชื่อเพื่อจัดพิมพ์ลงในสูจิบัตร พร้อมใบอนุโมทนาบัตร ก็จะได้ขอบคุณอนุโมทนาในการกุศลเจตนาเนาะ มา ณ โอกาสนี้ ก็พระอาจารย์ที่ได้สอบได้เนาะ เป๋นพระอาจารย์ เป๋นสามเณรเปรียญธรรม เป๋นพระอาจารย์เปรียญธรรมเนาะ ตั้งแต่ประโยค 1 2 เปรียญ 3 เปรียญ 4 เปรียญ 5 เปรียญ 6 เปรียญ 7 เปรียญ 8 แล้วก็เปรียญธรรมเก้าประโยคเนาะ ก็ที่ผ่านมา 2-3 ปีก็ไม่ได้จัดเนาะ ไม่ได้จัดฉลองเพราะติดโควิดเนาะ ติดโควิด ก็ตามที่ประชุมคณะสงฆ์จังหวัดเชียงใหม่ก็ได้เลือกวันเวลาเนาะ แล้วก็สอบประกาศสอบนักธรรมชั้นตรีเนาะ ประกาศสำนักงานแม่กองธรรมสนามหลวงในเรื่องการสอบธรรมสนามหลวงประจำปี 2566 แม่กองธรรมสนามหลวง โดยความเห็นชอบของมหาเถรสมาคม กำหนดให้นักเรียนนักธรรม ได้ธรรมศึกษาข้อสอบวัดความรู้ ศึกษาพระปริยัติธรรม แผนกธรรม ตามหลักสูตรของคณะสงฆ์ สอบกันทั่วราชอาณาจักรในวันเวลา นักธรรมชั้นตรี สอบในวันที่ 23 ตุลา ตั้งแต่ 13 นาฬิกาเป็นต้นไป สอบวิชาเรียงความแก้กระทู้ธรรม วันอังคารที่ 25 ตุลาคม เวลา 13 นาฬิกา สอบวิชาธรรมะ วันพุธที่ 25 ตุลาคม เวลา 13 นาฬิกา สอบวิชาพุทธประวัติ วันพฤหัสบดีที่ 26 ตุลาคม 2566 เวลา 13 นาฬิกาถึง 16 นาฬิกา สอบวิชาวินัย ส่วนนักธรรมชั้นโท ชั้นเอก สอบในวันพุธตี้ 29 พฤศจิกายน 2566 เวลา 13 นาฬิกา ถึง 16 นาฬิกา สอบวิชาเรียงความแก้กระทู้ธรรม วันพฤหัสบดีตี้ 30 พฤศจิกา เวลา 13 นาฬิกา สอบวิชาธรรมะ ในวันศุกร์ตี้ 1 ธันวาคม ตั้งแต่เวลา 13 นาฬิกา สอบวิชาพุทธประวัติ วันเสาร์ตี้ 2 ธันวาคม 2566 เวลา 13 นาฬิกา ถึง 16 นาฬิกา สอบวิชาวินัย ส่วนธรรมศึกษาชั้นตรี ชั้นโท ชั้นเอก สอบวันเดียวเนาะ วันพฤหัสบดีตี้ 7 ธันวาคม 2566 8 นาฬิกาก็สอบวิชาเรียงความแก้กระทู้ธรรม เวลา 13 นาฬิกา สอบวิชาธรรมะ เวลา 14 นาฬิกา ถึง 14 นาฬิกา 50 นาที สอบวิชาพุทธประวัติ 15 นาฬิกา ถึง 15 นาฬิกาจุด 50 นาที สอบวิชาวินัยเนาะ เจ้า หมดยัง หมด ส่วนสอบบาลีนี่เดือนกุมภา มีนา เดือนพฤษภาเนาะ อีกไก๋ ปี๋หน้าก่อน ยังเมินอยู่ ก็ประมาณ นี้ เณรอยู่เมินเนาะ ฮะ อยู่เมินเต๊อะก่อ วันนี้ วันนี้ก็ยังบ่ได้อยู่เมินเตื้อปี้ ว่าจะหื้อเณรเล่านิทานก่อน แล้วเล่านิทานก่อนก็ได้เนาะอาจ๋ารย์ เนาะ จะได้พัก เจ้า เจ้า ครับ มาเถิงจ้วงเล่านิทานเนาะ เจ้า วันนี้ก็เล่านิทาน จะได้นำเอาอมตะนิทานธรรม เรื่องสุริยคาธกุมาร ซึ่งเป๋นผูกตี้ 6 หรือว่าต๋อนตี้ 6 แต่ก็วันนี้ก็บ่จบเน่อ เพราะว่ามันยาว มันยาว ถ้าจะว่าไปก็มันจะกิ๋นเวลาไปนักไปหนาเนาะ เอาแบ่งเกิ่งกั๋นแล้วกั๋น ก็ก่อนอื่น ปี๋นี้งานกฐินเน่อ วัดอาตมาภาพ ก็คือรองสุดท้ายเน่อ วันตี้ 26 พฤศจิกายน รองสุดท้ายของเทศกาลกฐิน ถ้าว่าใผอยากจะมาฮ่วมก๋องบุญก๋องกุศล อยากจะมาทำบุญตวยกั๋น ก็น้อมเจิญเจริญปอนเน่อ 26 พฤศจิกาเนาะ รองวันสุดท้ายของเทศกาลกฐิน ปี๋นี้เทศกาลของกฐินนี่ก็จะไปสิ้นสุดเอา ก็คือวันตี้ 27 ซึ่งเป๋นวันลอยกระทง หรือว่าเดือนยี่เป็ง ฉะนั้นก็ศรัทธาญาติโยม เริ่มตั้งแต่ปี๋นี้จะเริ่มตั้งแต่วันตี้ 30 ตุลา ไม่นะ 30 ตุลา ไปจ๋นเถิง 27 พฤศจิกา ปี๋นี้ เริ่มตั้งแต่ 30 ตุลา ก็จะเริ่มงานกฐิน เทศกาลของก๋านทอดกฐิน 30 ตุลาคมเป๋นต้นไป จะไปเถิง 27 พฤศจิกา อันนี้ก็วัดใดตี้เปิ้นมีกฐินก็ญาติโยมก็ไปฮ่วมบุญฮ่วมกิ๋นฮ่วมตานตวยเปิ้น แต่ละวัดแต่ละวาเนาะ เอาละศรัทธาญาติโยม เมื่อตะคืนตี้แล้ว อาตมาได้เล่ามาจ๋นเถิงว่า นางสีคำได้จวนศรัทธา ได้จวนเสนาอามาตย์ตังหลาย ปากั๋นแป๋งเฮือเนาะ แป๋งเฮือกาปี๋นี่นะ พายไปเปื้อจะไปฮับเอาแม่เฒ่าบัวแสง แล้วก็ไปเถิง ฝั่งน้ำก็ได้แป๋งตูบแป๋งปางกั๋นไว้ เสียงนั้นก็ดังไปจ๋นเถิงตี้อยู่ของเจ้าสุริยคราสเนาะ แต่คืนนี้ได้เล่ามาเถิงนี้เนาะ วันนี้ก็จะมาต่อกั๋นเนาะ เมื่อเสียงโห่พ่องก็ยังว่านะ เหล้าเข้าปากเนาะ โห่พ่อง อิ้วพ่อง ฮ้องเพลงพ่อง นี่แหละ เสียงนั้นมันก็ดังไปจ๋นเถิงตี้อยู่ของเจ้าสุริยคราสกุมาร เจ้าสุริยคราสกุมารเปิ้นก็อ่าน เปิ้นก็ฮู้แล้วว่า โอ้ อันนี้นี่เป๋นเสียงอี่แม่เฮาลูนี่ เสียงของเสนาอามาตย์โยธาตังหลาย แม่สีคำ ถ้าจะมาฮับแม่เฒ่า มาฮับแม่อุ๊ยไปอยู่ตวยก้าอี้เนาะ เจ้าสุริยคราสกุมารนี่ฮู้แล้วลอว่าเป๋นโยธาของเมืองแสงคำนี่ ก็เลยใจ๊หื้อพรหมเสนา ซึ่งมีคาถา มีคาถาอันดี อี้เนาะ เปิ้นว่านะ เจ้าพรหมเสนานี่มีคาถาอันดี ก็เลยบอกหื้อเจ้าพรหมเสนาว่า พรหมเสนาเหย เสียงตี้เฮาได้ยินอยู่เนี่ย เป๋นเสียงโยธาของแม่เฮา คือแม่สีคำ ลุกแต่เมืองแสงคำปู๊นมา จะมาฮับเอาแม่อุ๊ย ฉะนั้นขอต้านไปผ่อกำลอ ไปผ่อแล้วก็ ถ้าจะใดจะใดก็ขอแสดงเตจะอิทธิฤทธี เสกคาถาหื้อเขากั๋วกำเน่อ นี่นะ เจ้าสุริยคราสสั่งหื้อพรหมเสนาลอ แสดงเตจะอิทธิฤทธิ์ แสดงอิทธิฤทธิ์หื้อเต๋มตี้ เอาจ๋นเขากั๋วนั้น ปรากฏว่าเจ้าพรหมเสนาก็ฮับโอวาท ฮับกำสั่งจากเจ้าสุริยคราสกุมารนี้ ก็สยองขึ้นบนอากาศ เนี่ย ศรัทธาญาติโยมเนาะ เหาะขึ้นบนอากาศ คนเมืองฮ้องว่าซาน ซานไปบนอากาศ แล้วก็ไปยืนบนอากาศ เนี่ย ไปสยองขึ้นแล้วก็ไปยืนท่ามกลางหมู่เสนาอามาตย์ ไปยืนอยู่อันปู๊นน่ะ บนอากาศก๋างหาวปู๊น แล้วก็ถามว่า หมู่สูนี่ลุกตี้ไหนมานี่ เป๋นลูกเต้าเหล่าใผ ลุกบ้านไหนเมืองไหนมานี่ สูเขาป้อบ่เกรงใจ๋เฮาพ่อง นี่ ป้อบ่เกรงใจ๋กูพ่อง เต้าตี้ว่ากูเป๋นลูกเต้า ลูกนางสีคำ สูเขาเป๋นเสือเป๋นหมี หรือว่าเป๋นผี อยู่เป๋นผีป่า เป๋นผีห่าซาตาน หรือว่าเป๋นใผตี้ไหน เป๋นคนป่าคนดงก็ มาส่งเสียงเจี๊ยวจ๊าว มาส่งเสียงอึกกระทึกครึกโครมอยู่ตี้นี่ บ่อายหื้อเปิ้นกา นี่เนาะ เฮาเป๋นลูกนางสีคำนะ ว่าแล้วพรหมเสนาก็เสกคาถาออกไป เมื่อเสกคาถาออกไปก็ปรากฏว่า ก๋ายเป๋นยักษ์ว่ะ ศรัทธาญาติโยม ก๋ายเป๋นยักษ์ เต้าตั๋วก็ใหญ่ ได้ตึงใหญ่ตึงสูงเนาะ ยักษ์หมู่นี้นะ ก็ไล่ เหมือนกับจะฆ่า เหมือนกับจะยับเสนาหมู่นั้นกิ๋นโลด ยังบ่ใจ้อย่างอั้น พรหมเสนาก็ยังเป่าไปแถมเพี้ยงนึ่ง เมื่อเป่าไปแถมเพี้ยง ก็ก๋ายเป๋นเสือหมีว่ะ ก๋ายเป๋นเสือเป๋นหมี ไล่หมู่เสนาอามาตย์ เอาละ ทีนี้เพราะว่าหนีเสือปะจะเข้อะ อันนั้นก็เป๋นยักษ์ อันนั้นก็เป๋นเสือเป๋นหมี เอา หมู่เสนาอามาตย์ตังหลาย แม่ทัพนายกองตังหลายเนี่ยใด กอดกั๋นแหละ กอดกั๋น บอกเฮาจะต๋ายกั๋นแล้วเน่อเจ้าหมู่เหย เฮาจะต๋ายกั๋นวันนี้ละ ขอกึ๊ดเถิงป้อเถิงแม่ กึ๊ดเถิงคุณพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ ไว้เป๋นสรณะตี้เปิ้งเน่อหมู่เฮาเน่อ เนี่ย คนเฮานี่บ่ต๋าย บ่ต๋ายนี่บ่กึ๊ดเถิงคุณพระรัตนตรัยเนาะ บ่กึ๊ดเถิงคุณป้อคุณแม่เนาะ กำโบราณว่าหยังก่อ กำโบราณเปิ้นว่าหยังก่อ บ่หันโลงศพ บ่หลั่งน้ำต๋า เถิงใก้จะต๋ายแล้วฮ้องหาป้อหาแม่ ฮ้องหาพระพุทธพระธรรมพระสงฆ์ ปากั๋นกอดหว่านกั๋น เฮาจะต๋ายกั๋นแล้วนะหมู่เหย เจ้าหมู่เหย เฮาจะต๋ายกั๋นวันเนี้ย อี่หลอ เยียะ ขอคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าจ้วยเฮาหน้อยเต๊อะ พรหมเสนาเป่าไปแถมกำ ซ้ำว่าก๋ายเป๋นต่อ เป๋นแตน เป๋นเผิ้ง เป๋นมิ้น เป๋นม้าน ศรัทธาญาติโยม โอ้ แล้วก็ยังก๋ายเป๋นฝนตกฟ้าฮ้อง มืดไปหมด ด้วยเตจะอิทธิฤทธิ์ของเจ้าพรหมเสนานี่นะ มืดไปหมดอะ เออ ก๋ายเป๋นฟ้าฮ้องฟ้าคาง เกิดเป๋นฝน เป๋นวาตภัย เป๋นลม โอ้ เอาแล้ว หมู่เสนาอามาตย์ หมู่ทหารเขา เอ้ย ตังนั้นก็ยักษ์ก็มาร หมู่ยักษ์ก็ไล่จะกิ๋น เสือหมีก็ไล่จะกิ๋น ยังบ่าเตื้อ ยังไปปะใส่ต่อแตน เผิ้ง มิ้น ม้าน เออ ไล่ติดแถมไป บ่ปอเป๋นฝนตกฟ้าฮ้อง เป๋นประหาร ปากั๋นหลงตางกั๋น ทิศใดเป๋นทิศใดบ่ฮู้ เออ เอาแล้ว ยุ่งแล้ว ญาติโยมเหย ก็ปรากฏว่า เจ้าพรหมเสนาก็ฟั่งไปบอกหื้อกับเจ้าสุริยคราช ว่าได้แสดงเตจะอิทธิฤทธิ์หื้อเขาหันละ บ่าเดี่ยวนี้ไห้กั๋นโวยโวยวายวายอะ ไห้กั๋นหมดนะหมู่ บ่ว่าจะเป๋นทหาร เสนาอามาตย์ไห้กั๋นเศร้าอย่างหั้น ยามนั้น เจ้าสุริยคราชก็ยังสั่งหื้อพรหมเสนาว่า พรหมเสนา จงไปเอาแม่เฮามากำลอ แม่เฮาจื้อสีคำ อยู่ท่ามกลางตี้ทหารหมู่นั้นนะ เจ้าจงไปเอาแม่เฮามา อี่หลอ เจ้าพรหมเสนาก็ไปแถมครั้งนึ่ง เหาะไป แล้วไปยืนก๋างอากาศ ส่งเสียงคำรนคำราม ส่งเสียงใค่หัว ฮ่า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  คนไหนจื้อนางสีคำ เออ ซึ่งเป๋นแม่ของเจ้านายเฮา คือเจ้าสุริยคราชกุมาร ใผคนใดจื้อนางสีคำ ยกมือขึ้นกำลอ นางสีคำก็ยกมือ ยกมือขึ้นบนอากาศ ยามนั้นพรหมเสนาก็ลงมา อุ้มเอานางสีคำเหาะไปหาเจ้าสุริยคราชกับนางบัวแสง โอ้ ทั้งเจ้าสุริยคราชกุมาร นางบัวแสงได้หัน ดีอกดีใจ๋ เสด็จแม่ เออ เจ้าสุริยคราชกุมารก็ได้ถาม เสด็จแม่ เสด็จแม่หนีลูกไปเยียะหยังเลยเนาะ นางสีคำก็บ่จ้างจะอู้หยังละ อึกอัก อึกอักน่ะ ก็เลยลวดเป๋นลม ลวดเป๋นลมไปอะกำ ยามนั้นนางบัวแสงก็ได้สติก่อนเปิ้น เอายาหอม ยาอม ยาดม ยาหม่อง เอาป้ายหูดังหื้อนางสีคำ นางสีคำก็ฟื้นขึ้นมา เมื่อฟื้นขึ้นมาก็ถามสารทุกข์สุกดิบว่า อี่น้อย มึงไปตี้ไหนมาอย่างอั้นอย่างอี้เนาะ นางก็เล่าตั้งแต่ต้นจ๋นจบ แล้วก็ถามเจ้าสุริยคราชกุมารว่าลูกไปตี้ไหน ลูกไปอยู่ไหนมา แล้วแหมสองคนนี้เป๋นใผ นี่นะ เจ้าสุริยคาสกุมารก็อู้หื้อฟัง ว่าถูกนางนาคอัยกาปลอมตั๋วเป๋นอี่แม่เนี่ยนะ ปลอมตั๋วเหมือนเสด็จแม่เนี่ย มาจุเอาลูกไปเปื้อไปเป๋นหลานเขยของมัน ลูกบ่ฮู้ก็เลยตวยไปนึกว่าแม่ ก็ถูกเอาไปเป๋นหลานเขย ลูกก็อยู่ได้ 3 ปี๋ ก็ปิ๊กมาเนี่ย ก้ามาเนี่ยแม่เหย นี่นะ อู้กั๋น โล่งส่งกั๋นปอ แล้วก็ปากั๋นไปเข้าไปกราบไปไหว้พระฤๅษี พระฤๅษีก็เอา อี่น้อยสีคำ มึงมานี่ละเนาะ มาอย่างใด มาฮับเอาแม่มึงกา นี่นะ โห เล่าสารทุกข์สุขดิบหื้อกั๋นฟังแถมแม่กะ แล้วก็ทีนี้ เจ้าสุริยคาสกุมารก็บอกว่า เอาละ พรหมเสนาเหย เจ้าไปแก้มนต์เหีย ไปแก้มนต์ เอาหื้อเสนาอามาตย์เขามันเป่งอกเป่งใจ๋ มันเป่งหน้าเป่งต๋าเหีย บ่ถ้าไปแกล้งเขาอะ นี่นะ บ่าเดี่ยวนี้เขาไห้ไวๆ นะ เขากั๋วต๋ายอะ หนีตางใดก็บ่ได้เนี่ย ก็เจ้าพรหมเสนาก็เหาะไปแถม เมื่อเหาะไปแล้วก็ไปเป่าแก้มนต์ต่างๆ หมู่ยักษ์ หมู่นาค หมู่ยักษ์ เสือ ตึงเสือ ตึงหมี ตึงยักษ์นะ ก็หายไป ต่อแตนเผิ้งมิ้นก็หายไป ฝนลมก็หายไป เอื้อนไป โอ้ หมู่เสนาอามาตย์หันมันเป่งมันแจ้งอย่างนั้น แล้วก็ดีอกดีใจ๋กั๋นแหละ ปากั๋นเอาก๊องเอาก๋องมาตี๋ พ่องก็ตี๋ก๊องตี๋ก๋อง พ่องก็ตี๋ปาดก๊อง ตี๋ก๊องวงนั่นนะ ก๊องวงตี้เปิ้นตี๋นุงๆ น่ะ ตี้มันดังนุงๆ น่ะ ก๊องวงตี้เปิ้นนั่งเครื่องก๋างน่ะ แล้วเปิ้นตี๋แวดวงเนาะ ม่วนนะ สมัยก่อนไปผ่อก๊องวง มีปอยหลวงนะ เปิ้นเอาก๊องวงมาเล่นเนาะ เอาก๊องวงมาเล่น บ่าเดี่ยวนี้หาผ่อได้ยากแล้ว ศรัทธาญาติโยม ก๊องวงนี่หาผ่อได้ยาก หมู่เสนาอามาตย์หมู่นั้นก็ปากั๋น พ่องก็ตี๋ก๊อง พ่องก็ตี๋ก๋อง ถ้าพ่องก็เปียก๋องหลวงได้ มันดีใจ๋แล้วตี้มันรอดต๋ายนะ มีคนคนนึ่งก็เปียก๋องหลวงมา แบกก๋องหลวงขึ้นโดยหมู่คิงอะ ได้ก๋องหลวงมาแบกขึ้นก็ตี๋ตึ้ง ตึ้ง ตึ้งเนาะ ตี๋ก๋องหลวง แบกก๋องหลวงขึ้นบ่านะ มันใจ้ดีใจ๋ตี้มันฟื้น มันรอดคืนมาเนาะ เอาก๋องหลวงมาตี๋ ยกก๋องหลวงได้โดยตี้บ่หนักบ่หน่วงว่ะ ยกก๋องหลวงขึ้น ตี๋ตึ้ง ตึ้ง ตึ้ง ทีนี้ก็มีเขาไปตั๊กมันโน่ เขาไปตั๊กมันนะ ฮัลโหล แบกก๋องหลวงกั๋นแต๊ นี่นะ มันสะดุ้งกั๋นเนาะ เขาตั๊กมันโน่ ปอดท้องสวะ เขาลึงบึ้งอะ ทีนี้เขาจ๋ำมันยก มันยกขึ้นบ่แป๊ มันยกอย่างใดก็ยกบ่แป๊เนาะ เขาไปตั๊กมันเยียะหยังเนาะ ป่อยมันแบกขึ้นบ่ามันหั้นนะ เขาไปตั๊กมันเยียะหยังวะเนาะ หมู่นี่ก็ดายเนาะ แล้วก็ปากั๋นเข้าไปเฝ้านางสีคำกับนางปทุมมาบัวแสง เข้าไปเฝ้าเจ้าสุริยคาส เจ้าสุริยคาสนี่ก็ฮ้องเขาขวัญมา ขวัญมาอยู่กับเนื้อกับตั๋วเน่อสูเน่อ อี้นะ เน่อสูเขา ขวัญมาอยู่กับเนื้อกับตั๋วเน่อ ดีอกดีใจ๋แล้ว ยามนั้นพระฤๅษีเหาะไปป่า ไปตี้หนองสาระ ไปเอาบ่าม่วงคำว่ะ อันนี้ในธรรมเปิ้นว่านะ ไปเอาบ่าม่วงคำมาจ๋ำนวนนัก เอามาปั๋นหื้อเสนาอามาตย์ ปั๋นหื้อกู้กู้กู้คนตี้แห่กั๋นจะไปฮับ เจ้าสุริยคราชกับนางปทุมมาบัวแสงนี่นะ ตึงเสนาอามาตย์ กู้คนน่ะ ป้อเศรษฐี พระฤๅษี เอาบ่าม่วงคำมาปั๋น เอาเนาะ บ่าม่วงคำนี่มัน บ่าเดี่ยวนี้พันธุ์มันหายไปหมดแล้วเนอะ บ่าม่วงคำนี่นะ พันธุ์มันฉิบหายหมดละ บ่มีละ มันเป๋นพันธุ์อื่น พันธุ์ปื๊นเมืองอย่างนี้มันมีละ บ่าม่วงคุ บ่าม่วงคำนี่บ่มีละ ทีนี้ก็เอาบ่าม่วงคำหื้อเขากิ๋น พอว่าเขาได้กิ๋นลงไปนะ พอเขาได้กิ๋นลงไป ป้อจายผู้สูงวัย ป้อจายกิ๋นลงไปแล้ว กลับก๋ายเป๋นหนุ่ม อายุประมาณ 14 15 อ้าว อันนี้เฮาสนใจ๋เน่อ เออ บ่าม่วงเจื๊อนี้มีไหนแฮะ บอกกั๋นพ่องเน่อ แปงเต้าใดก็จะซื้อกะหมอ เออ บอกเน่อ ใผมีบ่าม่วงพันธุ์นี้นะ เออ จะขายเต้าใด จะซื้อ จะซื้อหน่วยเดียวอะนะ กิ๋นแล้วจะกลับก๋ายเป๋นหนุ่มเหียกำ ฝ่ายผู้สูงวัยแม่ญิง กิ๋นแล้วก๋ายเป๋นสาวอะ โอ้ ก๋ายเป๋นสาวแถว อายุประมาณ 15 14 15 นั่นน่ะ โอ้ เขาก็ปากั๋นขอบคุณพระฤๅษีว่า โอ้ น้ำใจ๋ของพระฤๅษีเลิศล้น บ่าเดี่ยวนี้ เอ้า หมู่เฮาก็เป๋นสาวเป๋นบ่าวกั๋น ด้วยบ่าม่วงของป้อฤๅษี ขอป้อฤๅษีอยู่ดีมีสุขเน่อวะ เขาก็ยังเล่นมหรสพนะ ศรัทธาญาติโยม ในธรรมเปิ้นว่าเล่นมหรสพ 7 วัน 7 คืน โด เออ 7 วัน 7 คืน เอาหนังไปฉายกา เอาลำวงไปเล่นกั๋นเนาะ โอ้ หนังจากบริษัทน้ำก๊กตราหัวสิงห์ว่ะ บริษัทน้ำก๊กเนี่ย ศรัทธาญาติโยม แต่ก่อนเนาะ ยากาหัวสิงห์เนี่ยนะ กับยาอย่างก็ของน้ำเต้าทองนะ ตังหูโลเล่งเต๊เนี่ย เป๋นหนังก๋างแปลงหมดเนาะ หนังก๋างแปลง หนังกาใผจ้างซอ ซอใผจ้างจ๊อย จ๊อยใผจ้างเล่นหยังเล่น เออ เล่น เปิ้นฮ้องว่าเล่นมหรสพ 7 วัน 7 คืน เมื่อเล่นมหรสพครบ 7 วัน 7 คืนแล้ว เขาก็ขอว่า โอ้ ขอเจิญเจ้าสุริยคราชกุมารเนี่ย เสด็จปิ๊กคืนสู่พระนครแสงคำ บอกว่า โอ้ ข้าแต่เจ้ากุมารเหย บ่าเดี่ยวนี้ปู่พญา คือป้ออุ๊ยสุวรรณเนตร ก่ำลังกองหาเน่อ ขอว่าไปเป๋นเจ้าพญาเจ้าเมืองกำเต๊อะ นี่นะ ยามนั้นเจ้าสุริยคราชก็บอกว่า โอ้ เจ้าเสนาอามาตย์ตังหลาย แม่ทัพนายกองตังหลาย เฮาเนี่ยจะไปเป๋นเจ้าพญาแห่งสูเขาบ่ได้ เพราะว่า ก็ป้ออุ๊ยเฮาก็มีหั้นแล้วเหรอ เสด็จอุ๊ยก็มีหั้นแล้วเหรอ ถ้าเฮาไป เปิ้นก็จะว่า โอ้ ไปลู่ไปญาติเอาอำนาจของเปิ้น ขนาดแม่เฮาเนี่ย มารเฮาแต๊ๆ เปิ้นยังเอาใส่แปไหลน้ำ เออ แล้วบ่าเดี่ยวนี้จะมาเอาเฮาไปนี่มันบ่สมควร เฮาบ่ไป เฮาจะอยู่ก๋างป่าง่าไม้เนี่ย นะ เจ้าสุริยคราชกุมารก็บ่ฮับขันเขา ว่าแล้วเจ้าสุริยคราชกุมารก็เปิดเข้าไปป่าปู้นกะ ตึงเทวเสนา พรหมเสนาเปิดเข้าไปป่าปู้น เปื้อไปหาผลหมากรากไม้อะเนาะ ไปหาผลไม้ต่างๆ บ่ตานขอพ่อง บ่ตานหน่วยพ่อง บ่ตานขอ บ่ตานหน่วย บ่าหน้า ข้าวเย็นพ่อง บานาน่ามุยพ่อง เซาะหากิ๋นไปบ่าตับเต่าบ่าขุงเป้ง เซาะหากิ๋นผลหมากรากไม้ บ่านมแมว บ่านมงัว หมู่นั้นก็ โอ้ เจ้ากุมารบ่ฮับขัน เขาก็กึ๊ดอกตีบใจ๋ตันนะ หมู่เสนามาตย์ แม่ทัพนายกองตังหลาย อกตีบใจ๋ตัน โอ้ ต๋ายละ เปิ้นบ่ฮับขันอย่างใด ก็เลยไปเปิ้งพระฤๅษี ไปขอเปิ้งพระฤๅษี ว่าขอพระฤๅษีจ้วยอู้หน่อยเต๊อะ อี้นะ พระฤๅษีก็บอกว่า เออ หมู่สูเขาบ่ต้องกึ๊ดยากกั๋นเน่อ เขาจะก้วยอู้หื้อ แต่ว่าจะได้หรือไม่ได้ เขาก็บ่อาจจะฮับปากได้ นี่นะ พระฤๅษีว่าอั้น อ้าว อาตมาว่าเมินไปหน่อย พอสมควรแก่กาลเวลาเนาะ เพราะว่ารายการเฮายังจะมีรายการอื่นๆ อยู่ จะใดก็เอาไว้เสาร์หน้า เสาร์หน้าก็มาต่อแถมเกิ่งนึ่งเนาะ เสาร์หน้าก็มาต่อแถมเกิ่งนึ่งว่า พระฤๅษีจะอู้กับเจ้าสุริยคาสกุมาร เจ้าสุริยคาสกุมารจะฮับขันไปเมืองแสงคำหรือไม่ เสาร์หน้าเน่อ แม่สมศรี เสาร์หน้าเน่อ แล้ววันนี้อาตมาภาพก็ขออำลาศรัทธาญาติโยมก่อนเน่อ พักนี้ร่างก๋ายอาตมามันบ่พร้อม มันบ่ค่อยจะพร้อมสักเท่าใดพักหลังนี้นะ แต่ก็ถ้าว่าพร้อมเมื่อใดก็จะมาอยู่กั๋นจั๊กยาวเหยียดเฉียดเมืองใต้ปู้นน่ะ อาตมาว่าคงจะหลังวันตี้ 29 ปู้นนะ เพราะหลังวันตี้ 29 ปู้นก็คงจะเข้าตี้เข้าตางละ วันนี้ก็ต้องขอขอบคุณท่านอาจารย์วิศวัฒน์นะครับผม ขอขอบคุณท่านอาจารย์สมัครนะครับ ครับผม ขอขอบคุณโยมปี้พิสมัยตวยเน่อ เจ้า แล้วก็ ครับ ต้องขอบคุณพระอาจารย์อรักษ์ ปัญโญนันท์ตวยนะเจ้า ตี้มาจ้วยเปิดรายการธรรมะคลายเครียดหื้อในวันนี้นะเจ้า ครับผม ขอบคุณลุงหนุ่ยเน่อ ครับผม อาจารย์ครับ อนุโมทนาศรัทธาญาติโยมตี้เปิดวิทยุฮับฟังอยู่ จะไปฟั่งปิดวิทยุ จะไปฟั่งหมุนคลื่นหนีไปไหนเต๊อะเน่อ รายการเฮายังจะมีต่อไปจ๋นเถิงเตี้ยงคืนเนาะ ศรัทธาอาตมาลาไว้เต้าอี้ก่อนเน่อ ขอศรัทธาญาติโยมฟังรายการลำดับต่อไปเน่อ เจริญพร สาธุ สาธุ ครับ นึ่งก็ได้อันมะม่วงอะ มะม่วงอันขนุน ต่อไปเป๋นก๋านถามธรรมะนะเจ้า วิชา ศาสนพิธี บุญพิธี พิธีทำบุญ งานมงคล ระเบียบปฏิบัติ ฝ่ายทายกทายิกาผู้ประกอบทำบุญ เรียกว่าฝ่ายเจ้าภาพ ฝ่ายปฏิคาหกผู้รับทาน ในการประกอบพิธีเจริญพิธีกรรม ประกอบพิธีกรรม ตามความประสงค์ของเจ้าภาพ ซึ่งเป็นบรรพชิต เรียกว่าฝ่ายพระภิกษุ มีรายละเอียดดังนี้ อาราธนาพระสงฆ์มาเจริญพระพุทธมนต์ ต่อมา ตระเตรียมที่ตั้งพระพุทธรูป พร้อมทั้งเครื่องบูชา ตกแต่งสถานที่บริเวณพิธี วงด้ายสายสิญจน์ อัญเชิญพระพุทธรูปมาตั้งบนที่บนโต๊ะ มาตั้งบนที่บูชา ปูราชอาสนะสำหรับพระสงฆ์ เตรียมเครื่องรับรองพระสงฆ์ตามสมควรแก่ฐานะ ตั้งภาชนะสำหรับทำน้ำมนต์ ตระเตรียมเครื่องไทยทานและอาหารหวานคาวที่สมควรเพื่อถวายแด่พระสงฆ์ เมื่อพระสงฆ์ให้ได้อาราธนา เมื่อพระสงฆ์ที่ได้อาราธนานิมนต์ไว้มาถึงสถานที่จัดงานตามวันและเวลา ฝ่ายเจ้าภาพต้องปฏิบัติ คอยล้างและเช็ดเท้าพระสงฆ์ ประเคนเครื่องรับรองที่จัดเตรียมไว้ เมื่อได้เวลาจุดธูปเทียนที่โต๊ะหมู่บูชาพระแล้วกราบลงสามครั้ง อาราธนาศีล อาราธนา อาราธนาและรับศีล อาราธนาพระปริตรเสร็จแล้วจะไหว้พระ ไหว้พระกราบ นั่งฟังพระสงฆ์เจริญพระพุทธมนต์ เมื่อจบถวายน้ำร้อนหรือเครื่องดื่มอันสมควรแก่สมณะ ถามว่าที่ได้กล่าวมา 10 ข้อ 20 ข้อนี้เป็นหน้าที่ของฝ่ายใด ก ฝ่ายเจ้าภาพ ข ฝ่ายตุ๊เจ้า ที่ได้กล่าวมานี้เป็นหน้าที่ของใคร ก ฝ่ายเจ้าภาพ ข ฝ่ายพระภิกษุ ที่ได้กล่าวมาเมื่อสักครู่นี้เป็นระเบียบปฏิบัติฝ่ายใด เจ้า นิพนธ์เตอร์ ตอบข้อ ก ไก่เจ้า เจ้า กราบไหว้สาพระอาจารย์เจ้า กราบไหว้สาพระอาจารย์สมัครเจ้า เจ้า พี่พร สวัสดี เณรน่ารักไปหรือยังอะเจ้า เนาะ และสวัสดีน้องใหม่เจ้า เจ้า สวัสดีเจ้า ค่ะ สวัสดีลุงหนุ่ยเจ้า ครับผม สวัสดีครับ ปอนครับ เจ้า สวัสดีธรรมะคลายเครียดทุกๆ ท่านเจ้า วันนี้เอาบุญมาฝาก ไปธรรมะสัญจรกำลังมานี่เจ้า เอาบุญมาฝากทุกๆ ท่านเลยเจ้า สวัสดีเจ้า ครับ ครับ กอไก่ กกงก ที่ได้กล่าวมา 10 20 ข้อนี้เป็นระเบียบพิธี ศาสนพิธีฝ่ายใด ขอบคุณน้องพรนะที่เอาบุญมาฝาก สวัสดีน้องพรด้วยจ้า โอ้ บอกกอข้อไหน ตอบข้อไหนสักอย่างสิก่อน กอไก่ ได้ยินอยู่ อ๋อ แล้วก็ข้อกอไก่เนอะไหม ครับ เป็นเจ้าภาพเหรอแม่ เจ้า เจ้าภาพจัดเนาะ เจ้าภาพจัดหมดทุกอย่าง จ้ะ ครับ เจ้า เนี่ยก็เอาเนี่ย เจ้า กอไก่นี่เป็นฝ่ายทายกทายิกาผู้ประกอบทำบุญขึ้น เรียกว่าฝ่ายเจ้าภาพ อันนี้ข้อกอไก่นะ ฮัลโหล ฮัลโหล อ้ายนึ หน้าที่ของเจ้าภาพครับ เป็นฝ่ายเจ้าภาพจัดการเนาะ หน้าที่ของเจ้าภาพครับ แล้วก็มายืมของวัดเนาะ ยืมอาสนะ ยืมพระเจ้า ยืมโต๊ะหมู่ ยืมบาตรน้ำมนต์ ยืมด้ายสายสิญจน์เนาะ ยืมพระพุทธเจ้า ยืมเซิงเตียนเนาะ ยืม ครับ บาตรน้ำมนต์เนาะ เจ้า กอไก่กกงกเนาะ ครับ ครับ กอไก่ครับ อ้ายนึก อ้ายนึกเพิ่งตื่นเนาะ ฟังอยู่ครับ อ๋อ ฟังมาเรื่อยๆ เนาะ ฟังแต่จบพวกละ จะเป๋นเตี้ยงคืนวะ โอ้ โมทนา อีกอ่ะ อีกอ่ะ สาม สาม ฮัลโหล เอา กอไก่เจ้า ครับ แม่สุพิษเนาะ แม่สุกิจ ครับผม กอไก่เนาะ เจ้าภาพ เจ้า หวัดดีปี้พร กอไก่ นะเจ้า หวัดดีปี้พร เป๋นไหมเจ้า แม่ย้อย กอไก่ กกงก ป้าเศร้า กอไก่ กกงก เต้าไหก็ กอไก่ กกงก ฮัลโหล เจ้า ต้นเปาก็เอากอไก่ตวยเปิ้นเน่อ แม่ต้นเปา แม่อาลีก็เนาะ เจ้า ครับ มาแล้ว มาแล้วแม่อาลี มาแล้ว ไก่กกงก เจ้าภาพ แม่นเนาะ ฮัลโหล ขอไก่นะเจ้า แม่มนเจ้า แม่มน แม่มน กอไก่ ดีครับ โอ้ มาแล้วแม่ แม่มน ครับ เจ้าแม่ แม่มน แม่มนนี่อยู่ไหนนะแม่ลุง ใต้ทางลาว แม่มน สวน อ๋อ ได้เวลาเนาะ ครับ ที่ได้กล่าวมา 10-20 ข้อนี้ เป็นฝ่ายเจ้าภาพเน่อ ที่ต้องปฏิบัติเนาะ ก็ยืมของวัดตวยเนาะ บางคนยืมหมดอะ ยืมตวย ก็เอามาคืนสงฆ์เนาะ คืนวัด คืนวา คืนสงฆ์ บางญาติโยมก็ โอ้ เอ็นดูเนาะ ซ้อนหาหยัง หาถ้วยบิณหยัง เอ็นดูก็กลัวเป๋นบาป ก็ชำระหนี้สงฆ์ก็มีเนาะ ได้ซื้อถ้วยมาคืนก็มี ถ้วยบิณ หม้อบิณ อะไร ก็ตามเจตนากำลังศรัทธาเนาะ วันนี้ลุงหนุ่ยมาแอ่ววัดก่าวันนี้ มาครับ เห็นว่ามาดูโม่ปูนเนาะ ครับ ดูในนี่ล่ะ อ๋อ เทถนน เทปูนเนาะ ก็ศรัทธาญาติโยม แล้วก็อาจารย์ดีเจเลียวเนาะ อ๋อ พระสงฆ์สามเณร ศรัทธาชาวบ้าน กี่คันครับ รถโม่ปูนน่ะ โอ้ มาได้ห้าหกรอบแล้วก้า โอ้ อ๋อ อนุโมทนาเน่อเนาะ ได้มา ครับ ช่วยพัฒนาวัด มันก็สูงเจ้าเนาะ มีแรงก็ออกแรงเนาะ ครับ คอยทำไปเนาะ ก็ชวนศรัทธา ชวนชาวบ้านนั่นน่ะเนาะ ก็พระอาจารย์เลียวหรือว่าดีเจเลียวเนาะ ครับ ช่วยกั๋น ครับ ตุ๊ลุง หลายคน เนาะ ตุ๊ลุง พระอาจารย์ สามเณร ครับ ชาวบ้านเนาะ ช่วยกั๋น ก็ได้จะเกิ่งวัดแล้วก้า พรุ่งนี้ก็เห็นพระอาจารย์เลียวก็ว่า แหมลำรถว่ะเนาะ อ๋อ ศรัทธาท่านใดว่างก็มาช่วยกั๋นเนาะ ครับ ทำถนน แปลงถนน ตางเข้าวัดเข้าวา ลานวัดลานวาเนาะ ครับ ลุงหนุ่ยมาปะกั๋น หรือว่ามาส่ง ดูในนะครับ ดูใน ส่งกับข้าว ดูในยูทูบ ครับ โอ้ พระอาจารย์พระครูออกยูทูบตวย โอ้ โมทนา โมทนา ญาติโยมก็ทำบุญมาเนาะ ครับ ฮอมกั๋นมาเนาะ ตี้พระอาจารย์เลียวหลอน โมทนาสาธุ เฉลย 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 ข้อ ก ไก่ เนาะ ข้อ ก ไก่ เป๋นทายกทายิกาเนาะ หรือว่าเจ้าภาพ ตี้ดูแลตี้ปฏิบัติเนาะ คำถามตี้สองเนาะ จะเป๋นบทสวดนะเนาะ บทวัตตกปริตร อัตถิโลเก สีลคุโณ สัจจัง โสเจยนุทยา เตนะ สัจเจนะ กหามิ สัจจกิริยามานุตตรัง อวัชชิตวา ธัมมพลัง สาริตวา บุพเกชิเน สัจจะพรมาวสายะ สัจจกิริยมะกาสาหัง สันติปาขา อปัตตนา สันติปาทา อวัญจนา มาตาปิตาจานิคันตา ชาตะเวทะปฏิกรรมะ สหสัจเจ กเต ไมหัง มหาปัจจาริโต สิเข วัสเสสิ โสรสกรีสานิ อุทกัง ปัทวายะทาสิเก สัจเจนะเม สะโม นัตถิ เอสา เม สัจจะปารมีติ สาธุ สาธุ ถามว่าเป็นบทอะไร แล้วมีความหมายว่าอย่างไร เอาแบบย่อๆ ก็ได้เนาะ ถามว่าเป็นบทอะไร แล้วก็มีพระคุณอย่างไร หรือว่ามีประวัติอย่างไร ย่อๆ ก็ได้ ก็ไปสวดพุทธมนต์ แล้วก็ครูบาอาจารย์ก็ใช้อยู่เนาะ หรือว่ายากไปก้า อ้าว แบ่งข้อให้ก็ได้เนาะ ก ไก่ สวดแล้วฝันดี บทยันทุน ข ไข่ บทวัตตกปริตร บทอัตถิโลเก ป้องกันไฟไหม้ ข้อไหนเลือกเอาได้เลย ก ไก่ บทสวดยันทุน สวดแล้วฝันดี ข ไข่ เป็นบทสวดวัตตกปริตร อัตถิโลเก บทสวดป้องกันไฟ แม่ออนตอบข ไข่เจ้า ข ไข่ครับ อ้าว ลุงหนุ่ย ข ไข่กา ครับ พี่พร พี่พร ข ไข่ ข ไข่ ครับ พี่พรเอา ข ไข่ อันปี้จะเอา แล้วใหม่จะเอา ก ไก่ ครับ ก ไก่ สวดแล้วฝันดี ข ไข่ สวดไม่ให้ไฟไหม้ เจ้า ก ไก่จ้ะ ครับ ฟัง ข ไข่เนาะ ก ไก่ บทอภัยปริตร บทยันทุนนิมิตตัง ฮัลโหล น้องใหม่เน่อ ก ไก่ เจ้า เป็นบทยันทุนเนาะแม่ เจ้า ข ไข่ กิจตวยเนาะไหม แม่บุญบ่ใจ้กา เจ้า แม่บุญ แม่บุญเจ้า ครับ อ้ายเอาข้อหยัง กอไก่ เป๋นบท เป๋นบทอภัยปริตร ขอไข่ เป๋นบทอัฏฐิโลเกเนาะ ผมเอากอไก่ครับ ยันตุนิมิตตัง สวดแล้วเป่ามุนต์แล้วหลับฝันดีกาอ้าย บ่ฝันฮ้ายกา หน้าฝนนี่มันดึงหลับม่วน เอามาแล้ว ฝันหาคือพุ่ง ห่มผ้าตวบเนาะ หรือว่าบ่ ห่มผ้าตวบกะมันเย็น อัฏฐิโลเก สีลคุโณ สัจจัง สัจเจนะ โน ตยา เตนะ สัจเจนะ กาหามิ สัจจกิริยามังตระ อวาสิวตตมะปะทัง สะริตวา บุพเพ ชิเน สัจจะปะทะมา วัสสายะ สัจจกิริยามังคหัง สันติปะคา อปะตะนะ สันติปะทา ฮัลโหล กอไก่ แม่นวล แม่สุพิษ อ๋อ เป๋นหยัง มาตาปิตาจะ นิกขันตา จาตะเวทะ ปะฏิกกัมมะ สะหะ สัจเจ กะเต มัยหัง มหาปัจจาริโต สิกขี วัชเชสิ โสราสะ กะริสานิ อุทะกัง ปัตถวา ยะถา สิกขี สัจจะ เจ้า สวัสดีเจ้า ฮัลโหล สัจเจนะ เม สาโม นาทิ เอสา เม สัจจะปะริเมติ เนี่ย ยายบุญกา ยายบุญหรือว่ายายพร ว่าใก้ๆ ไมค์เน่อแม่ เสียง แม่มน แม่มน แม่ก่อเจ้า แม่มนอุ้มลุ่มก่อ แม่ตอบว่าได้ แม่บทยันทุนหรือว่าบทอัฏฐิโลเก กอไก่เจ้า กอไก่ ยันทุนฝันดีเนาะ ครับ ฝันดี เจ้าแม่ เอา ได้เวลาเฉลยเนาะ เมินแล้วเนาะ เจ้า เป๋นบทวัตตกปริตร เป๋นบทอัฏฐิโลเก เป๋นเรื่องราวของลูกนกคุ่มกำลังตกอยู่ในภาวะอันตราย เนื่องจากไฟป่ากำลังลุกลามใกล้ตัว แต่ก็บ่ ไม่สามารถบินหนีไปได้ เพราะเพิ่งเกิดลืมตาดูโลก ดังนั้นลูกนกที่เป็นพระโพธิสัตว์ เป็นอดีตพระพุทธเจ้า ได้เกิดเป็นลูกนกก็ได้ตั้งสัจจะอธิษฐาน ระลึกถึงคุณของศีลและสัจจะของลูกนกเองเนาะ ก็ช่วยรอดปลอดภัยจากไฟลุกลามก็ดับอย่างน่าอัศจรรย์เนาะ ตกลงข้อไหนถูก ข้อกอไก่ บทวัตตกปริตร บทอัฏฐิโลเกเนาะ เจ้า ป้องกันฟืน ป้องกันไฟ อยู่บ้านอยู่ป่าอย่างนี้ก็นะ ข้อต่อไป อันนี้ตี้ ถ้าจ๋ำเพลงตี้ปี้กรณ์ขอได้เนาะ เจ้า เฮาจะถามสักสองอัน สองข้อ ทำไมถามหรือว่าท่านสมัครถามต่อ คือท่านสมัครเป๋นคนถาม ถามเรื่องศีลนี่เนาะ เบญจศีล แต่ปี้จะประกบเบญจธรรม เอาข้อ 1 กับข้อ 2 ท่านสมัครว่าเป๋นปาณาติปาเนาะ เจ้า เนี่ย าณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ แล้วว่าจะใดต่อ ข้อหนึ่ง ข้อหนึ่งเนาะ ข้อสองเจ้า น้าหมายว่า หรือว่าลุงนุยว่า หรือว่าอาจารย์พระครู อาจารย์สมัครนะกะ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ เจ้า ศีลสองข้อนี้ มันจะตรงกับเบญจธรรมคู่เจ้า คู่เบญจธรรมข้อไหน ข้อกอ อ๋อ บ่ต้องมีข้อก็ได้เนาะ อ้าว มา อ้าว เจ้า เจ้า ข้อที่หนึ่ง ตรงกับเบญจธรรมว่า เมตตากรุณา ข้อที่สอง สัมมาอาชีพ เจ้า เจ้า โอ้ นักเรียนคนนี้เก่งเนาะ นักเรียน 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 นักเรียนป่าเส้าเจ้า โอ้ย ตอบได้หมดเนาะ เก่งกว่าอาจารย์สอนเนาะ ได้เกรด 4 แล้วก้าเนาะ อันนี้ก็คือกู้นะ เอาถามสักกู้เนาะ เจ้า ข้อที่สาม กาเมสุมิจฉา กู้กับข้อไหนเนาะ แล้วก็ข้อที่ห้าเจ้า สุราเมรยะ กู้เบญจธรรมข้อไหน พี่พรน่าจะตอบได้อยู่ น้ำสักกำนะเจ้า ข้อตะกี้ถูก มา มา 053-226-058 053-810-406 ข้อสามค่ะเจ้า ข้อสาม เจ้า กามสังวร ข้อที่สี่ มีสัจจะ ข้อที่ห้า สติสัมปชัญญะเจ้า โอ้ย เก่ง สติสัมปชัญญะ สติสัมปชัญญะนี่ข้อที่ห้านะเจ้า พอดีเฮาข้อสี่เฮาบ่ได้ถามนะ กามสังวรถูกต้องแล้วนะเจ้า แล้วก็ข้อที่สี่ ข้อที่สี่นี้มุสา เจ้า พี่พรก็ตอบถูกละ สัจจะนะเจ้า ข้อที่ห้าก็ถูกแล้วนะเจ้า แสดงว่าท่องมาหมด ท่องตวยศีล ท่องตวยนักร้องนะก้า นักร้องครูสลานะก้า เจ้า อ้าว มีแหม เดี๋ยวดูเวลาด้วยก่อน สติสัมปชัญญะ 5 ทุ่ม 8 นาทีปอเนาะ ว่าจะไปกำบ่าเก่ากั๋นอยู่เนาะ อ๋อ เจ้า กำบ่าเก่าเน่อ กำบ่าเก่า กำบ่าเก่า เล่าไว้ว่า กำบ่าเก่า ไม่ดีหนู กำบ่าเก่า เล่าไว้ว่า จะเก็บกำใต้ไว้กำเหนือ ใช่เหรอ มันแม่นว่าแต่หนุ่ยว่าเนี่ย ใช่เหรอ ใช่เหรอ ว่าใจ้ก่อ ติดกำใต้ไว้กำเหนือ อย่า บ่เคยได้ยินนะ อันในหื้อเอาออก อันนอกหื้อเอาเข้า ภายในอย่านำออก ภายนอกอย่านำเข้าค่ะ ครับ ภายในหื้อเอาออก ภายนอกหื้อเอาเข้า ครับ นำมาเข้าเนาะ เย็นนะ เออ ไปฮับปี้พรตรงแม่บนมาปะ อ๋อ ลืม กำบ่าเก่าเล่าไว้ สักครู่เน่อ ช่วงนี้ก็เป๋นกำบ่าเก่าเน่อ ต่อจากอัน กำถามธรรมะ กำถามศีลธรรม กำถาม เจ้า ไหว้สาเจ้า เจ้าแม่ สักกำเน่อ ไปฮับแม่พรก่อน ครับแม่ สักกำ สักกำ ตะกี้ก็เป๋นธรรมะเนาะ ธรรมะเอย วิชาสวดมนต์เอย วิชาศาสนพิธีเอยเน่อ เจ้า ก็ไหว้สา มาแล้ว เจ้า มาแล้ว ช่วงกำบ่าเก่าแม่พรมาแล้ว เอาไปกิ๋นหญ้าหวังกิ๋นน้ำห้วยหน้า น้ำฟ้าบ่ไหลลงมาฮอม ดีกว่าเนาะ ระวังกิ๋นน้ำห้วยหน้าเนาะ ห้วยหน้า ห้วย ห้วย อย่าหวังกิ๋นน้ำห้วยหน้า อย่าหวังน้ำฟ้า ไหลลงมาฮอม กำนี้แม่นวลเกยเอามาออก อ๋อ โซยหน้ามาปะจมูกกา หรือจะไง เอ๊ะ อะหยังก็ แม่ ปะจมูก ลูบหน้าปะจมูก อาจ๋ารย์ว่า ใช่ได้ เนาะ ใช่ละ เออ ใช่ อย่าหวังกิ๋นน้ำห้วยหน้า น้ำฟ้าบ่ไหลลงมาฮอม โอ้ อย่า เดี๋ยวก่อน สมมุติว่าเฮาปะน้ำห้วยนี้แล้วเนาะ น้ำใสสะอาด เอามา ดีละ กิ๋นก็ บ่เอา บ่เอาไป เอากึ๊ดว่า โอ้ ห้วยตังน้ำตังมีอยู่ บ่เอาตักไปสักกำเนี่ย จะไปตังน้ำนี่ ขึ้นไป สักกำ ขึ้นไปบ่มี บางหน้าก็บ่ได้ก้า บางทีมัน บ่มี เนาะ หรือว่าเฮาจะไปเปิ้งคนอื่นเนี่ย มันก็ตึงจะบ่ได้ เฮาบ่เปิ้งตั๋วเก่าเฮาก่อนนี่นะ จะไปรอเปิ้งกั๊ก ไปวางเปิ้งเปิ้นเนี่ยบ่ได้ บางทีก็จะได้บ่ปะเนาะ นะ เปิ้งตั๋วเองก่อนก่ะเนาะ เจ้า เปิ้งใผบ่ได้ เปิ้งจ๋ารย์สมัครน่ะเนาะ เปิ้งอะหยังไง ป้าจ้างท่านสมัครนี่เปิ้งอะหยังได้อะ เปิ้งสตางค์กับเงินเดือนนักหรอก จ่ายต๋ำแหน่งอะ โอ้ ปะโถ เออ ตี้ไว้นะ จ่ายต๋ำแหน่งเนี่ย นี่ แล้ว ลูกไหม จะไปหวังน้ำหน้านำได้เน่อ นี่นะ ต๋ำแหน่งนับปอบ่เสี้ยงอะนะ ดู เปิ้งบ่มีเวลาอยู่เนาะ เพราะว่าห่อไปเน่อ เตรียมไว้ บ่ต้องห่อ ใส่ถุงยางไป เออ ไปตังหน้าจึงมีอีเนาะ เดี๋ยวเปิ้นจึงเลี้ยงอีเนาะ ครับ เออ ถือข้าวแต๊ เออ ต้องแห้ง โอ้ มาบ่ล่าบ่ขวาย มีราคาของกิ๋น บ่ได้กิ๋นข้าวงายเนี่ยเนาะ ข้าวงายก็บ่ได้กิ๋นเตื้อเนาะ ครับ แน่นอน ต้องแห้งก่ะแม่ วาง ต้องแห้งก่ะ เออ ต้องแห้ง บ่ได้กิ๋นเนาะ ไอ้ไปเสียข้าวมาวิพรน่ะ โอ้ มันเตรียมมาเรียบร้อยแล้วเนาะ ก็เปิ้นบ่ได้บอก ก็เปิ้นบ่ได้ล่วงหน้าหรอกเนาะ เปิ้นบ่ได้เตรียมไว้หื้ออะ เตรียมไว้หื้อ เออ นั่นน่ะก่ะ จ้า ไปเถิง มีหยังกิ๋นสักอย่าง จ้า โอ้ ฝนก็มาตกแหม บ่ได้ไปกาดสักกำ นี่ก็เข้าอันน่ะ บ่อยก่ะ เข้าได้ เป๋นน้ำปลาย อย่างแม่น้องว่าวันนั้นน่ะก่ะ โอ้ เดี๋ยวก่อน เอาคั่วเนี่ย คั่วบ่าฟักแก้วก่อนเนี่ย ฝนมันตกหนัก ไปไหนบ่ได้ นะ ฝนตกปะ บ่ปะ โอ้ เดี๋ยวไปตางใดก็บ่ได้นะ เออ ร้านครัวก็มีไก่อะจ้ะ ฮะ ร้านขายครัวก็มีไก่อะเนาะ ก็ดีก็มีบ่าฟักแก้วอยู่มื้อเนี่ยก่ะ เออ ของเฮามีอยู่แล้ว เออ อยู่ในหน้ากา มีบ่าถั่วอยู่มื้อเนี่ย เจ้า แต่เจ๊านี่ก็แกงหยังฮะ แกงหยวกเนาะ โอ้ เหมาะ แกงหยวก เจ้า ต้นกล้วยหลังบ้านน่ะเหรอ ต้นเบลเล่น ต้นเบลเลอะ เจ้า พอดีบ้านน้องบ่มักปี๋บ่ได้พอน เออ ถ้ามักปี๋นะ จะได้ เหมาะนี่นะ ปี๋เยอะ แกงก็ลำ จ้ะ เอานึ่งก็ลำ เอายำก็ลำ จ้ะ มันบ่มีใผกิ๋นนะ เออ มักเนาะ แม่ก็บ่กิ๋น ป้อก็บ่กิ๋น บ่กิ๋นเจ้า เออ ยำจะกิ๋นไก่จัดลำเจ้า แม่น แม่น ยำก็มันก็ลำ ยำ ยำ พี่พรเคยบอกแม่น้องอะ แม่น้องบอกแม่ไปใส่นะ จ้ะ แม่ไปใส่ ได้กิ๋นก็ไก่ ได้กิ๋นก็ไก่ โอ้ พ่อดีๆ มันเหมือนกั๋นเลยเนาะ มันสิ สีกเอาเหรอ นี่ไก่นะพ่อ ให้ดีเหมือนกั๋นเลยเนาะ เฮาบ่ซอยละ เฮาสีกเอาอะ เฮา อย่างน้องนี่มันบ่ได้กิ๋นหมดละ แต่กิ๋นก็อยากอะ จ้ะ กิ๋นบ่ได้เนาะ ได้เลย บ่ได้กิ๋นก็เปิ้น น้องไก่กิ๋นบ่ได้ เออ ไก่กบอะไรอย่างเงี้ย บ่ได้กิ๋นเนาะ เดี๋ยวถ้าเปิ้นยำไก่ใส่ปี๋นะ ตางบ้าน ตางบ้านเฮา ของบ้านปี้นะ ใส่ จ้ะ กิ๋นปี๋กั๋นนะ เหลือก็ไก่เจ้า ใส่อีกก็ปี๋อะ ใช่ เหมือนกั๋นนะ ไก่มันไก่ แม่ไก่เจ้า เจ้า เวลานี้ปี๋บางทีก็ถามหื้อคนข้างบ้าน ถ้าเปิ้นจะเอาก็ตีหื้อเปิ้น ถ้าเปิ้นบ่เอาก็ขว้างไปเลย โอ้ ประเภทในหัว 20 บาทก็เลย บางคนนี่อันอยู่ลายถนน อัน โอ้ บ่เอาไก่อะ เออ ขอเต๊อะ เอ๊ะ มีนะ มันออกสุดแล้วเนาะ ไอ้น้อง เออ น้องตี้เป๋น อันผู้ช่วยผู้ใหญ่บ้าน ยาย ยายบ่กิ๋นนะ ผมขอเลย ได้ไปตกคือเปิ้นน่ะเนาะ เออ แกพอดี แกผ่านมาพอดีอะ ขี่รถผ่านมาพอดี อ๋อ ก็เฮากำลังตกลงกะ เจ้า จ้ะ เออ ก็อยากมาเอาเต๊อะ บอก มันได้ไปกิ๋นสักเตื้อ เป๋นอยู่ใก้บ่ได้นี่ เฮา เออ ไก๋กั๋นไป โอ้ ซ่านะ แม่บุญเนาะ ซ่า ซ่ากำลัง ซ่านะ เนาะ เดี๋ยวนี้อันป้อจารย์สมบูรณ์เปิ้นจองกล้วย อ๋อ ไปใต้ นี่ก็ขาย น้อยเดียว เลยเหรอ 20 บาทก็เลย เนาะ แก่นน้อยเดียวอะ เออ นี่ขายนะ ป้อจองตึงเครือเลยอันเนี้ย โอ้ แก่นมันตุ้ยใหญ่เนี่ย เจ้า แม่ กล้วยบ้านใหม่อะ เออ เด็ก ปกเสาเอกเนาะ นะ ถ้าปกเสาเอกล่ะ โอ้โห เครื่องเล่น อ๋อ อ๋อ มันลูกหลานยังกล้วยได้เนาะ ลืมลุ ลืมลุเด้อ ก็ใหญ่อะ ตุ้ยปุลุงปุ้มป้วม ปูนยังให้ลุยเนาะ โอ้โห เปิ้นนั่น เอากล้วยเมาะเมาะอันนั้นเนาะ เออ กล้วยมางาม เปิ้นก็บ่ใค่เอานะ อ๋อ มันงาม ปัดห้อยเสาเอกนั่นละ ห้อยกะ อ้อยก็มี บ้านหนอง ป๊าวเหรอ ป๊าว ป๊าวก็มี เจ้า ใบทับทิมเนาะ กิ๋นอ้อยก่ะ เสี้ยงแมลงเนี่ยดู ดู ดู ตั้งแต่ว่า อ้อยแม่ เป๋นซากพืชตั้งแต่ว่าไปข้อ ไปข้อ ดู เคี้ยวดีก่ะ กิ๋นอ้อยได้ก่ะ ก็กิ๋นละ อ๋อ ก่ะเจ็บลิ้น แต่ก่ะมันหวานดีอะ เออ เออ มันจะกิ๋นกำข้อได้ลูก เฮาต้องคบเกิ่ง คบข้อนึ่งนี่นะ เฮาต้องคบเป๋นสามสี่กำบ่ อยู่ มันอันใหญ่อยู่ เออ มันต้นใหญ่อยู่ จ้ะ นักขนาดอะ แม่บอกนักขนาดอะ ออกเต็มมากกั๋นอะ เจ้า เดี๋ยวจะหันเมินละ จ้ะ ตุ๊เจ้าเปิ้นกิ๋นฟักก่ะแม่ ไหน เปิ้นกิ๋นฟักก่ะ ฟักหม่นก่ะแม่ ตุ๊เจ้าอะ จ้ะ กิ๋นก่ะ จ้ะ กิ๋นก่ะ กิ๋นก่ะ แต่วันนี้ธรรมะสัญจรเปิ้นเอาฟักเป๋นกัณฑ์เตศน์ว่ะ ใค่หัวจะเปิ้นเนาะ โอ้ เปิ้นเลยเอามาหื้อกิ๋นเนาะ เปิ้นกิ๋นลูก จ้ะ บางตุ๊เจ้าเปิ้นบ่กิ๋น เออ บาง แม่นเป๋นบางองค์ จ้ะ ตี้บางองค์เปิ้น บาง เปิ้นมีอัน บางรูปเนาะ เปิ้นมีคาถา เปิ้น แม่น เอา เออ เปิ้นจะบ่กิ๋น บ่ฉัน จ้ะ เออ เปิ้นบ่เอา เปิ้นศรัทธามันได้ก่ะเนาะ เออ มันนี่ก็คือศรัทธาอ่ะ ครับ เป๋นแก่นเลยนะ เป๋นแก่นเลยนะ อ๋อ โชเฟอร์ก่ะ เออ โชเฟอร์ไป ก็ลำกั๋นนะ ต้มฟักเนี่ยเนาะ ลำก่ะ ต้มใส่ ใส่หยัง ใส่กุ้งแห้ง เอ้ย หนูกิ๋นบ่ได้เนาะ แกงอ่อมได้ก่ะ มาแกงใส่ไก่ แกงใส่ไก่ จ้ะ แกงใส่ไก่ ใส่บ่าแคว่นเนี่ย โอ้ เหมาะ จ้ะ บ่าฟักหิมเขียวๆ อะนะ ครับ จ้ะ เขียวเลยก่ะ ฟักหอมเนี่ยนะ ฟักหน่อย ใส่ต้ม ใส่เห็ดหอมกะลำ จ้ะ ต้มจืดอะ ใส่ซี่โครงหมูอะ เออ ใส่ซี่โครงหมู เออ แต่กิ๋นได้ก็กิ๋นอันแกงบ่าแตงเนี่ย บ่าแตง บ่าแตงแก่นใหญ่ๆ อะนะ ใช่ บ่าแตง เดี๋ยวก่อน บ่าแตงลาย บ่าแตงอ้มเนี่ย ตี้มันยำบ่าเต้าน่ะนะ จ้ะ อ๋อ มันแก่นมันลายๆ อะนะ จ้ะ บ่าแตงลายน้อยบ่ใจ้ก่ะ ใจ้ได้ มันเป๋น แกงยำบ่าเต้านี่ บ่าแตงซังก่ะ โอ้ ใจ้ เออ มันมอนต้มลมอย่าง เออ แม่จะเลี้ยงอะนักแม่ เออ แม่น แม่น เออ เขาลูกอันเปิ้นสอนมาหื้อ จ้ะ โอ้ โอ้ เป๋นยา ลำขนาดอะ หวานเนาะ มันหวาน มันใจ้บ่าแข็งนะ โดนลูกเนาะ เออ แล้วมันหอมเนาะ ใช่ ครับ ลำ แกงโจ๊กฮวยเหลืออัน จ้ะ ฟักหม่น นั่นก่อน เออ ฟักหม่นนี่นานสุกเนาะ ซอยหนา ซอยบางหน่อย อันซอยหนานี่นานสุก ได้กิ๋นสักเตื้อนี่เนาะ ก่อนเปิ้นใส่มะนาวดองก็ได้เนาะ เออ อันนั้นต้ม อันนั้นเนาะ ต้มหมกฟักใส่นะ ซี่โครงหมูใส่มะนาวดองอะ เออ ครับ ต้มจืด ใส่เห็ดหอมเนี่ย ครับ มาแล้ว กับแม่เจ็ดยอดเลยค่ะ นี่เรื่องของกิ๋น เจ้า สวัสดีเจ้า หมาย เจ้า นมัสการท่านสมา สวัสดีแม่บุญ สวัสดีน้องพร เจ้า เจ้า สวัสดีเจ้า เจ้า ฟักหม่นนี่บ่ใจ้ถูกๆ เน่อ แปง แม่เปิ้นมีรถเครื่องเนาะ เปิ้นมีรถเครื่องมาขายของ วันนั้นแม่สั่ง 19 บาท ตี้เปิ้นซอยแล้วนะ กิโลเป๋น 60 อ๋อ ซอยแล้ว เอามาหื้อตี้บ้านอะ แม่ก็ว่า โอ้ บ่ฟักเปิ้นหยังมาแปงก็แปงว่า เออ แปงเฮาซื้อ 50 เลยว่ะ เนาะ แปงก่ะ เดี๋ยวหน้านี่แปง ครับ จ้ะ เออ อัน เจ้าตึง บ้านยางตึงจะมีอยู่แล้วเนาะ ถ้าเฮาจะกิ๋นเฮาก็สั่งมันเยียะ สั่งบ่าฟัก สั่งหยวก สั่งหยังเนี่ยแม่บุญ วันนึ่งเอามาทั้งหมดอะ เขาตึงมาหื้อเนาะ เจ้า เขาว่า เอา สักหม่อน เอาตี้ว่าไปแล้วนะกะ เป๋นคนกะเหรี่ยงพวกบนดอย อ๋อ หมู่ชาวเขาอะ เออ ติดไปแม่บุญ มันขายรถเครื่องขายผักขายหยัง มันมาบ้านแม่นี่มาวันจันทร์พุธศุกร์มาสามวัน อ๋อ วันนั้นแม่สั่งมา จื้อเอาบ่ฟัก เออ อย่าสักกิโลเน่อ ตี้เขาซอยแล้ว เออ นะ เอาตี้เขาซอยแล้วน่ะ เรื่องอย่างนี้มาซอยแถมนี้ เออ ถ้ามันหนาก็ซอยลืมหน่อย เที่ยวออกซ้ามาในกิโล 60 พุ้น โอ้โห อันนี้60 บาท โอ้ เอาป้าสแปง โอ้ ก็ขอ 10 บาทว่ะ 60 ยังถูกอะ เพราะว่า เออ มันอะหยังบ่าเดี่ยวมันก็แปงไปหมดเนาะ ครับ เศรษฐกิจ ก็ซอยเรียบร้อยแล้วเนาะ ปอกเรียบร้อย แต่ในบ้านเจ็ดยอดนี่ก็เหมือนกั๋นนะ ถ้าเฮาจะเอา บางทีเฮาก็ต้องไปสั่งเขาเยียะ ครับ พระเจ้าก็ใค่ได้ อยากได้เอามาก็เอามานะ ถ้าเอามาแล้วบ่มีใผซื้อ มันดูนก็เหมือนกั๋นนะบุญ มันดูนก็ ซอยให้เรียบร้อยกะ ซอยแล้วน่ะ น่ะ สั่งเขาเยียะไปเลยว่ะ เจ้า แม่ฟังเน่อน้องไหม แม่ฟังกู้เตื้อเลยอะ ฟังจ๋นจบปู๊นน่ะ ครับ ขอบคุณครับ เจ้า ขอบคุณเจ้า ครับ เจ้า โอ้ อันเดี๋ยวนี้ทันสมัยเน่อ เอาแก๋งอย่างนั้น พูดมีอันหมดอะ ผักเอาไว้ใส่ตอกนะ อ๋อ เตรียมไว้เป๋นชุดเป๋นชุดอะ แล้วก็แถมหื้อตวยเน่อ ครับ แล้วเอาไปหา แถม ใส่ประตู๋ใหม่อะ มันแป๋ง ชุดเป๋นชุดนะ เออ ไปใส่จานนั่นนะ ครับ เออ น่ะ ตังหลัง ไอ้แก๋งอย่างเนี้ย จาน20 บาท เตรียมไว้เรียบร้อยอะ ครับ พร้อมตี้จะปรุงเลยเนาะเจ้า ครับ แม่น แม่น เด็ดเรียบร้อยอะ พร้อมหมดอะ ได้ถ้วยนึ่งอีกเตื้อเนาะ จานนั้น ครับ เนาะ จ้ะ โอ้ เข้าท่าแล้ว มันต้องไปเซาะซื้อหลายตี้อะ มันมีหั้นหมดอะ เนี่ย เปิ้นเตรียมมาหื้อพร้อมเนาะ ครับ เหมือนแบบกาดบ้านท่า ครับ ค่ะ เดี๋ยวนี้ เนี่ย มันได้ขายหม้อเนาะ นั่นแหละ เอา มันถึงได้ขาย หิ้วไปเลยอะ เอาไปเตียวเซาะหั้นเซาะนี่ โอ้ เดี๋ยวมันอ่อน เดี๋ยวหัวมันดีละ แป๋งมาเรียบร้อย จะเอาไปใส่หรือแบบกำ ครับ แก๋งมะนูนนี่นะ มันมีหั้นหมดละ เนี่ย มะนูนก็ปอกเรียบร้อยหมดละ ผัก แถมมะเขือส้ม ครบหมดละ แถม เนี่ย ผักปูลิง ผักละ อีก มี มะเขือส้ม ผักละ อะหยังมีหั้นชุด ครบชุดหมดละครับ จ้า เอาไปซื้อกิ๋นอย่างเดียว ครับ อ่างก็มีครบ ไปเถิงจิ๊น โอ้ มีละ จิ๊น แก๋งข้าวมันก็ได้ น้องว่าแก๋งหยวกหยัง น้องว่าบ่ฮู้ หืม ไอ้หนุ่ยถามน้องว่าแก๋งหยวกใส่หยัง อ๋อ โอ้โห แม่นั่งเตียวมาพอดี หยวกใส่จิ๊บหมูก็เดียว ลูกหมูก็ได้ สามชั้นก็ได้ จ้ะ แม่ก็เอาค่อยไปเปลี่ยนพอดีนะ เอ๊ะ บ้านปู๊นบ่กิ๋นงูน่ะ แก๋งหยวกบ่ใส่งูว่ะ โอ้ เออ แม่นละ บางบ้านเปิ้นบ่ใส่ ตางละปูนนี่เจ้า แก๋ง อ๋อ ใส่แห้งนะเจ้า เออ แล้วบ่ใส่งูนะ งู ใส่ผักละผักแคตวยเจ้า อ๋อ ดำเจ้า ถ้างานปอยนะ แก๋งหยวกอี้นี่ อ๋อ อ๋อ เคยไปละปูนเหรอ เดี๋ยวเปิ้น ตักมามันเลยห้อยไปปุกละ โอ้ นั่นเปิ้นว่าเอานี้มันออกเหรอ ใหญ่น่ะ อ๋อ ไฟเบอร์ น่ะ เปิ้นเอาไม้แกว่ง แกว่ง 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 อ๋อ มันออกหมดโลก เออ ไอ้ใยมันออกอย่างนั้นเนาะ นั่นก็เป๋นปุกอะ เดียวก็บ่ ก็แล้วละอ่อนเดียวอะ ปอยหลวงอะ เออ เดียวกั๋น นี่ก็คนเฒ่าเก่าแหละกิ๋นนะ จ้ะ ก็ลำเลยเนาะ ลำก่ะ อ๋อ เดี๋ยวก็ใส่กะทิก็อย่างละเนาะ เออ ใส่กะทิหน่อย เหมาะ โอ้ ใส่กะทิ อย่างแม่น้องใหม่แก๋งใส่กะทินั่นน่ะ น้ำร้อนไหม เจ้า แก๋งใส่กะทิ ตลอดเลย จ้ะ จ้ะ น้ำมันจะหอม หยวก มันเหมาะ เออ อ๋อ แก๋งเฮานวดเนี่ยครับ ครับ หยวกแก๋งมะนูน หยวกแก๋งมะนูนเนาะ จ้ะ แก๋งผักขี้เหล็กเนาะ อ๋อ ขี้เหล็กก็สมอ อ๋อ กิ๋นแล้วมันนั่งเติกสอแล้วเหงาแล้วมาเข้ามาว่า มันก็เมื่อใค่หลับนะ แก๋งผักขี้เหล็ก เออ เออ พ่อต๋าเนี่ย พ่อนางต๋าเนี่ย ซาอีเกล่ะ นอนลงกง นอนหลับว่ะ แก๋ง เออ กำมะเก่าไปเถิงของกิ๋นไปหมดลำเดียว ฮะ กำมะเก่าหายได้กำเดียวอยู่น้องไหม ก้นหม้อบ่ฮ้อน บ่เป๋นแต่เตาไห บ่เป๋นแต่เตาไฟ บ่ใจ้ก้นหม้อ ก้นหม้อ อย่างสักอย่างอะ เป๋นแต่เตาไฟก็บ่ใจ้อะ เออ ก้นหม้อบ่ฮ้อน บ่เป๋นแต่เตา บ่เป๋นแต่ไห มันเป๋นแต่ไฟ บ่ใจ้ก้นหม้อ เป๋นแต่ไฟ บ่ใจ้ก้นหม้อ อย่าด่วนตัดสินสาเหตุของปัญหา ควรพิจารณาให้รอบคอบเสียก่อน อ๋อ แล้วมันเถิงจะไฟจะลุก แล้วก็ข้าวจะสุกเนาะ ครับ ตั้งเป้าคำเนอะ ปิ้งมาพอนี่ ไฟมอดหมดละ ข้าวไปกิ๋นเด้อ ข้าวไปสุก นั่งเฝ้า นั่งเฝ้าเตาไฟ นั่งหลับเฝ้าอย่า ไฟดับ เอา คนเฒ่าว่าเจ้านะ หลังบึก เป้ยไปกัด เป้ยไปกัดแล้ว พอเข้าแล้ว เออ ลูกอะอยู่ตี้นอนปู้นเนาะ ลืมเอาน้ำเติมใส่หม้อ ไฟไหม้หม้อ เออ ใส่ไฟจ๋นไหม้หม้อ ก็น้ำมันน้อยก่ะ ลืมเอาน้ำเติม ลืมเอาน้ำเติม แต่ว่า เออ จริงนึ่งมันเข้าเปิ้นบ่เติมน้ำหรู ลวดกำเดียวก็ เออ เนาะ เขาต้องเติมน้ำกี่คืบแม่ เติมแล้วก็ตามไปนะ บ่เถิง บ่เถิง บ่เถิงเกิ่งหม้อ จ้ะ หม้อ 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 บ่เถิง ฟืนไฟหน้าไหม้หมดกา ฟืนไฟ ฟืนไฟหน้าไหม้ โทรศัพท์ไฟหมดกา บ่ได้เป่า บ่ได้เป่าไฟใส่โทรศัพท์ ไฟบ่ได้เป่า เออ เอากล้องไม้เป่าหรือว่าเอาปากจูเป่า สมัยก่อนเนี่ยเปิ้นกล้องไม้เป่า กล้องไฟอะเนาะ เปิ้น เออ กล้อง ไม้กล้อง ไม้กล้องเป่าไฟอะนะ สูด สูด สูดไฟมา แม่เป่า เป่าอย่างเดียวหรือว่าเอาไฟเข้ามาตองแม่ เป่าไปข้างหน้าเนาะ เป่าข้างหน้ากะ บ่ใจ้เอาไฟมา ลมเข้ามาปากนะ ฮู้กั๋นนะดาวเจ้า ใค่หัวเจ้าเต้าหื้อหน่อย ปิ้งมาแต่ไฟมืดตึ๊กอะ อิหยัง นึ่งข้าวอะ ว่าไง คนเฒ่าคนนึ่งข้าวละไว้ อ๋อ ไปกาดเตรียมมาเน่อ พ่อข้าวกำ เนี่ย ลูกบ่าวเอ้ย ปิ้งมาดักแซบ ข้าวก็บ่สุกอะ ข้าวยัง ข้าวยังปิดตานอยู่ มันลุกเตื้อ เนี่ย สว่างหาน้ำห้วยหน้า สว่างน้ำ สว่างน้ำห้วยหน้า กบใก้ปากงู หนูใก้ปากไม้ จิ๊นเกือดังแมว ชายหญิงที่อยู่ใกล้ชิดกันมาก ย่อมยากที่จะหักใจ กบใก้ปากงู หนูใก้บอกไม้ จิ๊นเกือดังแมว เนาะ โอ้ เป๋นยังไงอะ จิ๊นเกือกับแมว ปากกับแมว จิ๊นหยัง จิ๊นเกือกับดังแมว เดี๋ยวก่อนนางแมวมันไปขาดกั๋นได้ยังไง มันสาบมันก็เซาะหาก่ะ ดมเซาะหาก่ะ วิดใส่ละก่ะเนาะ เออ อ่านก็วิดใส่เลยอะ แล้วจะเปิ้งไอ้เหรอ ยินแววไว้ใก้ ไว้ต่ำอย่าเนาะ ยินเอาซ่อนหาอย่า มันจะเหมือนกำเมืองเพยได้ก่ะฮะ แม่นก่ะ เออ นั่นน่ะ จับเหง้า กิ๋นเหง้า จับหนอน หนอน นั่นน่ะ จับพอร้อย ตึงบ่ได้เลย เออ อย่างเดียวกั๋นน่ะ มันเป๋นของคู่กั๋นกา หรือว่าจะใดแม่ บ่ฮู้นะ อยู่ใก้กั๋น มันบ่ใจ้คู่นะ มันเป๋นคู่ คู่อัน มันเป๋นคล้ายๆ ว่า มันผิดหัวกั๋นกา หรือว่ามันบ่เข้ากั๋น หรือว่ามัน มันเข้ากั๋นนะกะ โอ้ย มันเป๋นคู่กัดกั๋นนะครับ แม่น อย่างพังพรกับงูเนี่ยเนาะ ครับ มาหันกั๋นตึงบ่ได้ นะ คู่กั๋นนะคะแม่ ปลาทูก็แมวนะ ไอ้ไว้ใก้บ่ได้อ่ะ มันไปเหลือเนาะ ฝากแมว เออ ฝากปลาทูให้กับแมวอะ แมว อ่า ก็เห็นแมวมาเฝ้ากุฏิตึงวัน มันมีปลาทูเหมือนกั๋น แมว คนนี้ต๋ายแล้วอะ เออ เออ แมวไอ้หนุ่ยต๋ายละ ครับ ไอ้หมอบต่องน่ะ หมอบต่องไปละ อ๋อ หมอบต่องนี่ ครับ เอาแมววัดก้อนหินไปเลี้ยงก็ได้เนาะ ครับ เอาละครับ ไอ้ตุ๊กก็เลี้ยงแมวเลี้ยงนี่นะ ไปไหนก็ต้องให้มันห่วงมัน เหรอ ไปไหนก็บ่ได้ นี่พอ มันไป มันลักไปอยู่ตี้หั้นกี่ปี๋ละ 3 ปี๋ได้เถิงแล้วเนาะ ครับ เออ เมามันตอบผ้าป่าปิ๊กบ้านไป แมวไปอยู่หั้นนะ แมวมันลูกไหนมา มันไปอยู่ตี้ไม้นะ เออ ไปอยู่หั้นเต้าน้อยๆ น่ะ มันหนุ่ยมันถามว่า มึงไปอยู่ไหนมาอีกอะ ครับ เออ มันใก้ ก๋างห้องโล่งๆ อะ มันสะดุ้งอะ แมวตี้ไปอยู่นี่ ไม่หลับอะ มันใจ๋ไหม้ ได้วะ มันยังฮู้ตี้บ้านเก่าอยู่เนาะ เออ นอนหลับนะ มา โอ้ นอนนี่ โอ้ ก็หน้าเหวเลย กี่ก๋าง อยู่ปื้นโต๊ะส่อง แม่นหมาเนาะ มันส่องหอยหั้นน่ะ แล้วบ่ใค่ หมาเนาะ เออ มันหุ่นมันเปลี่ยนไปอะเนาะ ครับ ต๋อนแรกมันทำปอตุ้ยอย่างงี้เนาะ เดี๋ยวนี้อย่างหัวลุ่มๆ เนี่ย แม่นบ่แม่นเนี่ย ว่าเขามาปล่อยหูเว้ย แต่ว่า เออ เออ เลยมอบต่อง มอบต่อง มันเข้าใก้มันก็กั๋วเนาะ มันก็เลยมั่ว บ่ ไม่แน่ใจ๋ก็เนาะ เออ เลยเอาเข้า แม่นๆ เนาะ มันจะกิ๋นเนี่ย กิ๋นจะไปมอบเนี่ย มันก็กล้าๆ กั๋วๆ อยู่ด้วย เมื่อเข้ามันก็ เออ เกยละ หัวละ กล้วยขางาม งามขากล้วย เราต้องพึ่งพาอาศัยกัน งามเพิ่งเรือ เสือเพิ่งป่านะครับ เนาะ เออ งามขากล้วยอะ เพราะมันจะโค่นลงดอกงาม เออ ก็ตำไว้อะ ครับ กล้วยนี่ ช่วยกันเนี่ยล่ะเนาะ หนักเนาะ เออ แม่นละไหมเหมือนกัน ถ้ามัน ไม้กำอะ ถ้ามันเครือใหญ่แล้วไปอะ หนักคออะ เออ เอาไม้ไปกำไว้ เพิ่งพาอาศัยกันเนี่ยกะเนาะ กำไว้ เออ มันหักคอ ครับ มันใหญ่ มันน่าเสียดายนะ ถ้ามัน แม่น มันหนัก โอ้ เครือก็ใหญ่ แก่นก็ใหญ่ เออ แก่นนี่มันเสี่ยงเลยดู มันบางเตื้อนี่นะ พ่อกับแม่นี่ต้องช่วยกันเนาะ อ๋อ สมมุติ ต้นใหญ่อะ มันฟันกำเครือบ่ได้ มันต้องเฉาะเอากำเกิ่งเนาะแม่ เออ อย่างเงี้ยเลยนะ มันเครือยาวใหญ่ลูก เจ้า แล้วก็ต้นก็ใหญ่สูงใหญ่อะ โป้ มันก็ใหญ่ไปด้วยกั๋น เออ ตึงต้นตึงเครือมันอะ เออ อันตี้ด่านสมบูรณ์ว่าอะไร โอ้ พอต้นนะ ใหญ่แต่เสาเลย แต่กะต้น ก็ต้นใหญ่อะ ใช่ บ้านตี้แพงหลายอะ ค่อยกิ๋นกั๋นแต่ไหน เออ ก็กล้วยลูก ตอนไม่กล้าหรอก เออ ขาย ก็ไหน ปิ้งเนาะ ปิ้งใส่น้ำผึ้งเนาะ ก็เป๋นอยู่ริมถนน ก็วางโต๊ะหน้าบ้าน โอ้ ได้ขายแล้วนะ เออ เอา 30 ดีหน่อยเดียวก็ 30 25 20 30 25 เออ อืม นี่ก็เขียมอะ บ่ค่อยมี เขียม เออ นี่ก็กล้วยดิบ แล้วก็แก่นหน่อยเดียวอะ อ๋อ มันบ่ใหญ่ มันบ่ใหญ่ จ้ะ ก็ยังไปดูนี่ไง ปี 20 บาท ไปขายหื้อเปิ้นเนี่ยนะ อ๋อ ตัวชาวบ้านน้องหวีหวีอะนะ อย่างเพเนี่ย 30 40 ปุ้นละ เขาก็ยังซื้ออยู่นะ มันงามเนาะ เนาะ ขายเนี่ยจ้ะ ขายป้อจ๋านเนี่ยจ้ะ เออ ขายตึงหมดหั้นนะ นับ 20 บาท เดียว เอาเนาะ เครือนึ่งนะเนาะ นับเดียว ว่า เออ หมด นับปีเลย เครือมีกี่หวีเนาะ ก็ไม่อั้นหวีเหรอ มันมีเก้าแก่นอะ มาขาย เออ 10 บาทอะ เออ ก็ เออ มาซื้อ ไอ้ยัง 10 เก้าแก่น 10 บาท ปู๊ดตื้อเลยเหรอวะ เก้าแก่น 10 บาท แก่นบาทก็บ่ได้ หวีมันได้มันดีอะเนาะ ปี๋ป๋าย เก้าแก่น ตั้งป๋ายมันน่ะกะ เออ นาเก้าแก่นอะ ขาย 10 บาทเพราะอะไรวะ กล้วยเนี่ยมันจะลำหวีเก๊า หวีเก๊านะ จะลำ ตุ้ยงาม แก่นใหญ่ พ่อทำกล้วยนี่มันบ่ได้เนาะ มาเจ๊าสอง มาตอนสอง มาแลงสอง ดุ โอ้โห โอ้โห แก่นละ หวีเกือบ แล้วเหลือนี่ ไอ้นู่นเป๋นพราหมณ์ เนาะ เอาไปเสี่ยงไอ้แก่นนี่ก็ไปเสี่ยง เออ ได้กะ เจ้าแม่เนาะ หื้อนะ เกิ่งหวีนะ แล้วกิ๋นสัก 3 วันนะ อ๋อ แต่ 3 วันเนี่ยมันเสี่ยงเต้านะ เออ กิ๋นต๋ามเวลานะ บ่เสี่ยง หวีนี่ นายหนุ่ยนี่ วันบ่เถิงอะ ไอ้หมอๆ นะ อ๋อ โอ้โห ต๋ามสุกงอมหอมไปเนาะ อ๋อ กล้วยแต่ไม่ หวานมันลำ อันนี้บ่มัก อันนี้ก็บ่มักนะ ดิบๆ อันน่ะ เอาบดกา เอานึ่งกา บดก็มันลำเนาะ แป๋งกล้วยทอดกาอีก เออ กล้วยทอดก็เหมาะ เออ แอบไปหื้อกิ๋นสดๆ นั่นน่ะ บ่กิ๋นก้อย บ่มัก ครับ เมื่อเจ๊าแม่ เนาะ อันชอบบวชกล้วย เดี๋ยวนี้มันบ่ขายนะ ขาย ถ้ากิ๋นมัน บ่ค่อยอยาก บ่ค่อยกิ๋นอะ อันนี้มันมื้อไหน เดือนไหน บวชได้เตื้อ สองเตื้อ กิ๋นเมื่อเจ๊าเลยพอเนาะ จ้า แต่ก็มันได้กิ๋นอันมีประโยชน์ว่านะ แต่เฮามันกิ๋นบ่ได้อะ มันเคี้ยวกิ๋นบ่ได้อะ แต่นะ เออ ตี้กิ๋นบ่ได้กำแล้วอะ ก็คนกิ๋นก็กิ๋นบ่ได้ ไม่มีลูกคน เออ แต่เหรอ เอากล้วยไปขาย อู้เรื่องกล้วย กิ๋นกล้วยก็บ่ได้ ลูกจะเอา เออ เอาไป เอาไปเอามาบอกว่า แม่เอาปั่นกับน้ำเต้าหู้เน่อ เออ มันดีนะเนี่ย เออ เออ ได้ แม่ เนี่ยใดก็ได้อะ บวชนี่ เออ กิ๋นเป๋นถ้วยเป๋นถ้วยไปนะ บวช กิ๋นดิบไม่ดีอะ กิ๋นสุกๆ เนี่ยอะ ข้อสุดยอดละ เป๋นข้าวต้มหัวหงอกของไอ้ เหมาะ เอาไปนึ่งนะ เออ นึ่งกะลำเลยเหรอ นึ่งกะลำ ครับ ใส่ข้าวต้มกะทิจ้ำหวานแม่ ครับ เนาะ จ้า จ้ะ วันนั้นเอาไปขายเสี้ยงหมดอะแม่ ต้ม ต้มยี่ห้อนี่มันบ่หนี มันบ่เหนียว มันบ่แจ๊ะ ไว้ 12 เปงก่อน 12 เป๋ง เป๋ง อ๋อ นี่มันแห้งหมดอะ จ้ะ สิ้นเดือนนี้ 12 เป๋งแล้วเนาะ ครับ จ้ะ 29 29 จ้ะ 12 แล้วก็เดือนเขียงละ เออ กิ๋นแล้วหื้อเก็บ เจ็บแล้วหื้อจ๋ำ โอ้ กิ๋นแล้วหื้อเก็บ เออ กิ๋นแล้วบ่เก็บไปด่าเปิ้นด่าตะโกนนะกะ เออ เนาะ เออ ว่าอยู่ กิ๋นแล้วหื้อเก็บ เจ็บแล้วหื้อจ๋ำเนี่ย เก็บ เจ็บแล้วหื้อจ๋ำ เจ็บหื้อจ๋ำนี่กะ กิ๋นหื้อเก็บ บ่เก็บก่อน อย่างตุ๊ตะวันไล่ว่าหื้อเณรน่ะ ว่าแน่ เจ็บ เจ็บแหละ เออ ไปเก็บ แล้วก็มาเก็บอีก เออ ละไว้เปิ้นเก็บอะ แล้วก็เก็บ ด่าตะโกนน่ะ สุมาได้ ก็เก็บถ้วยก๋วยเตี๋ยวก็เจ้ามาสุมาเต๊อะ ไม่ต๋ายก็สุมานะบอก ต๋ายก็สุมาเต๊อะ เอาผ้าเช็ดเนื้อกำบ่ กิ๋นมอมมอม ผอมเจ้าข้อ เป๋นจะใดเนาะ เนี่ยก็ กิ๋นมอมมอม ผอมเจ้าข้อ มอมมอม เออ ครับ สงสัยมันถ้ามีแป๊ว เออ บางคนจะมีนะ น้องใหม่ เออ กิ๋นแต่ละมันตึงว่าตุ้ยกว่า มันกิ๋นนะ อ๋อ ห้างเสีย ห้างผอมเสีย เออ กิ๋นนี่กิ๋นนักนะ แล้วมันก็หันมันตุ้ยอะ ครับ เออ บางคนน่ะเนาะแม่เนาะ เออ แต่นะ บางคนนี่นะ น้องพร อย่างน้องพรน่ะกะ กิ๋นน้อยเดียวบ่กิ๋นก็ยังตุ้ยออกคือออกอะ ใช่ เออ น้องก็น้อยเดียวก็ตุ้ยออก น่ะ น้อยกิ๋นนะ กิ๋นข้าวนี่มันแดง เขายังบ่ค่อยกิ๋นกั๋นเนาะ เจ้ากิ๋นเนาะ น้องสาวคนกลางก็บ่ค่อยกิ๋น ตุ้ยเนาะ ตุ้ยขึ้นมาหน่อย น้องใหม่อะ โอ้ น้องกิ๋น กิ๋นนะ แกว่ากิ๋น หัวตุ้ยว่ากิ๋นมาแลง กิ๋นได้ตวยละ เอาหัวตุ้ยข้าวแมลง คนบ่กิ๋น เออ อันนี้กิ๋น 5-6 โมงแล้วมันก็ เออ มากิ๋นเจ๊าหน่อย ตอนตี้ เออ ในลากเปิดรายก๋าน ตั๋วเก่าไปนั่งกิ๋นนะ ลูกกิ๋น เออ ก็ว่าไปไหนนะ เสียงเณรลักเขาแต่ ไปนั่งกิ๋นลูกชิ้น เปิ้นกิ๋นบ่กิ๋นลูกชิ้น อมไว้อะ ใช่ เจ๊ามันกิ๋นขนมเส้นเดียว อ๋อ กิ๋นขนมเส้น อิ่มแล้วเนาะ สัก 4 โมงป๋ายอะ แล้วก็ไปอาบน้ำอาบหยังของมันนอน เออ ลูกเขย ตางสมัครโทรมา เออ ผอมเจ้าข้อ เออ ผอมเจ้าข้อ กิ๋นเจ้าผอม ผอมเจ้าข้อ กิ๋นแต๊ กิ๋นแต๊เน่อ มันก็ตึงว่าตุ้ย แห้งแห้งแห้ง ในความหมายนี่ว่าทุ่มเททำอะหยังไปแล้วบ่ดีขึ้นว่ะ ครับ นั่นน่ะ กิ๋นน้ำหนุนตุ้ยนั่นน่ะ มันตึงบ่ดีขึ้น อันเดียวกันเหมือนกั๋น อันเดียวกั๋นเลยล่ะ เออ อันตี้ว่ากิ๋น โอ้ ผอมเจ้าข้อ เออ อย่าง อ้อ จะเตี้ยงแล้วบ่ เตี้ยงแล้วนะ ไอ้อ๋อ ไอ้พวกมวลชนเหรอคะ ควันน่ะกะ ควันไฟ ใช่ เนี่ย ใช่ เออ มันมีอะหยังวะ ไอ้พวกมวลชนเหรอคะ เออ มันมีอะหยังอะ ใช่ มันเป๋นอะหยังนึกว่า ควันก็บ่ใจ้นะ ว่า ควันใจ้ ถ้าลืมไปเลย ไอ้พวกมวลชนเหรอคะ เออ เอ๊ะ มันอะหยังวะเนี่ย เดี๋ยว อ้าว ไอ้สมบูรณ์โทรมา หมู แน่นอน ถูกต้อง ฟักหมุน ฟักหมุน อันนี้คำถามของไอ้พงษ์เด้อ ครับ อัน เมื่อวานนี่อยู่บน เมื่อวานอยู่บนกลางอากาศว่ะ เมื่อวานอยู่กลางอากาศ แปลงมาปิ๊กมาอยู่ตี้เดิมว่ะ ตังลุ่มตี้เดิมนี่ว่ะ จ้ะ แปลงมา ก็พระอาทิตย์นั่นก็บ่ใจ้กา ใจ้วะ พระจันทร์ก็บ่ใจ้ ใจ้วะ ดาว บ่ใจ้อะจ้ะ มันเป๋นหยัง เป๋นของใจ๊ก็ว่าอย่าง โอ้ มันอยู่ก๋างอากาศ เจ้า อยู่ก๋างอากาศนี่หว่า ควัน ตี้อยู่เฮียนน่ะ เสา อยู่ใน ธง ธงชาติ อยู่ตี้ น่ะ โรงเรียน ธงกะ ธงชาติกะ ชาติวะ เออ มันอยู่บนเสาเนาะ เออ มัน อ๋อ แมลงก็จักลงมาเนาะ เก็บไว้ จ้ะ มันจะเอามาใส่ใหม่ อ๋อ เออ ใจ้ละ วันตากอากาศ แมลงปิ้งมาตี้เก่า เจ้าของถามหื้อหลับแล้วหมู่นี่ ดักแต๊ไปละ ดักแต๊ อ้าว ถามต่อ อาตมากะ ถามต่อ เอา มี นิ้วหัวแม่มือ กำเมืองว่าหยัง นิ้วหัวแม่มือ กำเมือง หัวแม่โค้ หัวแม่โค้ แม่นแล้ว แม่นแล้ว หัวแม่โค้ อันรถด่วนถามกำบ่เก่า อย่างนั้น มดงามเนาะ รถด่วนถามกำบ่เก่า มด ตี้แม่โค้มันน่ะ ตั๋วเล็ก ๆ สามกษัตริย์ อ๋อ ตั๋วใหญ่ แม่โค้ เดียวละอ่อน บ่เคยได้ยิน ฮู้จักใช่ไหม ฮู้จักอ่ะ แล้วนิ้วชี้เหรอ นิ้วโค้ นิ้วโป้ แล้วนิ้วชี้เหรอ นิ้วชี้ก็นิ้วชี้นั่นแหละ นิ้วนางเหรอ นิ้วนางก็นิ้วนางอะ นิ้วก้อยเหรอ นิ้วโค้ นิ้วก้อยกับนิ้วก้อย เออ โค้ อ้าว ชี้กลาง นางก้อย นิ้วโป้งนี่ นิ้วโป้งนี่ นิ้วโค้นี่บ่ได้ มันบ่เหมือนเปิ้น เหมือนเนาะ กำไตว่าจะได้ มันนั้นนี่เหมือนเดิม หัวแม่มือ หัวแม่มือ หัวแม่โค้อะ แม่โค้มันใหญ่อะ นั่นน่ะเนาะ โค้หมด เอามา อย่างก็ เอากำภาษาเมืองเมืองก็ได้ ลองมาถามอะ ภาษาเมือง มีไปรถด่วน ขบวนพิเศษมาก็ได้หลายกำละกา ก๋างวสา ฤดูฝน แห้งหน้าแล้งเปียก ก๋างวสา วงเล็บ ฤดูฝน แห้ง หน้าแล้งเปียก วงเล็บเปียก เปียก เปียก อันเดียวกั๋นน่ะ มันเปียกเพราะอะหยังอะ ฝนก็บ่มีอะ หน้าแล้งอะ เปียกเหงื่อกะ โอ้ย ยังไก่ตี้ไหนบ่ขันเนาะ ก๋างวสา มันจะไปแห้งได้ยังไงอ่ะ หน้าแล้งว่าเปียก เออ เปียกเหงื่อน่ะกะ หน้าแล้งอ่ะ เออ เฉลย กระบอกน้ำ เออ มันเป๋นจาใดเนาะ กระบอกน้ำ มันเป๋นจาใดแม่ มันจะเปียกอย่างไรน่ะ เออ น้ำอยู่ในกระบอกอะ เอาไปกิ๋นกะ ก๋างวสาแห้ง หน้าแล้งเปียก อ๋อ มันฮ้อนแล้ว พกน้ำไปด้วย หน้าแล้งเปียก ก็คือเมษานี่เล่นน้ำสงกรานต์กะ ครับ แม่นเนาะ บ่ฮู้นะ ปากกระตือน่ะ ว่าอันน่ะ เออ เอาไปได้ละ แม่นละ กระบอกไม้ ปากกระตือน่ะ อะหยัง กระบอกไม้ไว้กิ๋น มันเป๋นจาใด กระบอกเข้าป่าแล้วก็กิ๋น กิ๋นหน้าแล้งหรือว่ามันเปียกหน้าฝน เปียกหน้าวสา ครับ ผ้ากั้ง หรือผ้ากั้งวะ ผ้ากั้งนี่เป๋นผ้าไหน ผ้ากั้งกับผ้า ตี้ ผ้ากั้งนี่ก็หมายความว่า ผ้าตี้เปิ้นเอามากั้นฉาก ของผ้ากั้งเนาะ เจ้า แล้วผ้าก๊อบเหรอ ผ้าก๊อบเหรอ ผ้าก๊อบนี่คือผ้านอนของละอ่อน ได้สามอันแล้ว ผ้าก๊อบเอานั่งก็ได้เหรอ นั่งก็ได้ เจ้า ประกอบ จ้ะ อันนี้ ประกอบละอ่อน ก็ได้ อาตมาว่านะ บ่เข้าใจ๋ว่าหน้าฝนแห้ง หน้าแล้งอะหยังนะ เป๋นจาใดอ้าย ตี้ว่าหน้าฝนแห้ง หน้าแล้งเปียกอย่างเนี้ย เออ มันเป๋นใด ผมเข้าใจ๋ว่าหน้าฝนเปิ้นอย่าไปใจ๊น้ำ หน้าแล้ง เปิ้นจะใจ๊น้ำ นั่นแหละก็บอกเลยเปียก อ๋อ ผมเข้าใจ๋ถูกบ่ถูกวะเน่อ เข้าใจ๋ว่าใดนะ อ้าย เข้าใจ๋ว่าใด ผมเข้าใจ๋ว่าหน้าฝนนี้เปิ้นบ่ใจ๊กระบอก บ่ใจ๊กระบอกน้ำ เออ เปิ้นบ่เก็บน้ำใส่กระบอกไว้เนาะ ครับ หน้าแล้งเปิ้นจะเก็บน้ำใส่กระบอก เอาไว้กิ๋น อ๋อ เอาไว้หยาดน้ำ หน้าแล้ง เลยเปียก เอาไว้หยาดน้ำกา เอ้ย มันเลยเปียก เลยเปียก ถูกบ่ถูกหัวเน่อ เออ มีกำเฉลยเนาะ จ้ะ ฮะ เออ มีตี้ต้านธรรมะก็บ่มี เออ ฮู้ มีกำเฉลย เฉลยกา อ๋อ พระเจ้า เฉลยกระบอกน้ำ เออ นั่น ก๋างวัสสาแห้ง หน้าแล้งเปียก วงเล็บเปียก ก๋างวัสสาฤดูฝนแห้ง หน้าแล้งเปียก อะหยังอ้อ หัวเต้าหัวนกเขาเผากิ๋น 7 วันบ่หมด หัวเต้าหัวนกเขา หัวเต้าหัวนกเขาเผากิ๋น 7 วันบ่หมด อะหยังเนาะ อย่างตึง 7 วันกิ๋นก็บ่หมด เออ เพราะว่าก็ เออ ตึง 7 วันบ่ได้ หัวเต้านกเขาอะ นกเขามันก็บ่ใจ้ตั๋วใหญ่หรอก เออ มันเป๋นของใจ๊กา ขี้เสียด ขี้เสียดตี้เปิ้นใส่มา อ๋อ ขี้เสียดอะ เออ เจ้า ใจ้เหรอเนาะ เปิ้นเอากับน้อย กับน้อยเนาะ เปิ้น เจ้า เอาอันนี้เอาอะ เออ เจ้า นั่นก็ขี้เสียด ขี้เสียดเคี้ยวหมากกั๋นน่ะ เจ้า บ่ใจ้ เป๋นก้องหมูยาวอะ เป๋นจาใด ก้องหมู เออ ก้องหมูยาว ตี้เปิ้นเอากาบไปสูบบุหรี่นั่นน่ะ เออ ตี้เปิ้นเอาบุหรี่เข้าสูบกั๋นอย่างนี้เนาะ แล้วก็บางทีก็เอาขี้ยาเข้าใส่เนาะ เดี๋ยววัน เดี๋ยววัน เดี๋ยวนั้น ถ้านั่นน่ะ เป๋นปี๋เป๋นแล้ง มันตึงหมดอะ ก้องหมูยานะ ก้องหมูยา เออ คนสมัยก่อนเปิ้นมีเนาะ เปิ้นต๋ายเนาะ เปิ้นมีเหรอ เปิ้นใส่ เจ้า อันเหน็บเอว เออ ไปตวย ไปไหนก็เหน็บเอวไปตวย เอา แป๊บๆ ต่อใบ 100 กี่เดือนวันบ่เสี้ยง ลิ้นนะเนาะ เนาะ หมดหรือยัง อยู่ๆ มาใค่หัว 57 มีแล้วบ่ได้กิ๋น เวลาบ่มีได้กิ๋นเต็มตี้ อะหยัง มีบ่ได้กิ๋น มีแล้ว มีแล้วบ่ได้กิ๋น อด เวลาบ่มีได้กิ๋นเต็มตี้ เวลาบ่มีได้กิ๋นเต็มตี้ เวลาบ่มี คนต๋ายบ่ สองสุบปากงัว สุบปากงัว สองสุบปากม้า วงเล็บ ไม่ได้เหรอ สวมครอบ สองสุบปากม้า ปากหยังน่ะ สองสุบปากงัว อ๋อ มันกิ๋นอ้าปากบ่ได้ ปากงัว มันไปกิ๋นได้ ปากควาย ปากม้า เออ มันอ้าปากบ่ได้เหรอ เอาซองไปสุบเปิ้นไว้อะ อย่างตี้หมาสัวกั๋นเนาะ เออ หมาสัวเปิ้นก็ซองเข้าสุบไว้เหรอ ใส่ปาก มันเลยคบได้อะ เออ แต่หมามันเนี่ยอัน ถึงมันเนาะ มันนั่นแหละ เครียดแม่ ฮะ เนาะ จ้ะ ถ้าจะเครียดแล้วจะสวกไปกว่าเดิมเห็น อีก อันเขาใส่เนาะ เอาปากเข้าปากมันอะ เออ เออ แล้วก็ปล่อยมันเตียวไปเตียวมา มันคบกั๋นบ่ได้ละ มันกั๋ว กั๋วหมาค่อยคบเปิ้นก้า แม่น แม่น มันสวกนักอะ จ้ะ พวกนี้บ่ควรได้เลี้ยงเนาะ แม่น ดูเตียน อัน โรงข่าวเตี้ยลำปางฮะ ตี้พิการน่ะ นอน คนนอนติดเตียงอะ มี อ๋อ ตี้มันคบหมานั่นน่ะ หมาพิบูลน่ะ ลูกมันอยู่ตี้บนน่ะ แล้วก็มันนอนตังลุ่มอะ ตังลุ่ม ตัวเองก็จะได้เนาะ หมาเข้าไปอะ เออ กระโดดเข้าตี้มุ้งลวดตี้นอนว่ะ เออ ก็คบ คบหน้าคบต๋า คบจ๋น ต๋ายหมดเลย ทุกอย่าง เออ ต๋ายเลยอะ มาสองตั๋วก่อน โอ้ พิบูล พิบูลน่ะ เออ น่ากลัว ขนาดอะ หน้ามันก็ตึงน่ากลัวอยู่แล้วหมา ลุงหนุ่ยถามพ่องเน่อ อันเจ้ามันก็บ่หื้ออาหารก๋านกิ๋น มันก็ เออ มันถ้าจะหิวเขาว่าได้ เออ เนาะ มันโดดเข้าบ้านเลยเนี่ย เจ้าของมันเนี่ย เออ แล้วเจ้าของก็นับเปิ้นก็บ่จะได้เลี้ยงหรอก มันนอนน่ะ เดี๋ยวลูกไปผ่อไปต๋ำมันเนาะ เจ้าของเลี้ยงมันแต๊ๆ มันก็อยู่บนๆ จ๋นบนปู้นน่ะ เคยชินน่ะเนาะ มันเลยชอบ น่าจะหิว น่าจะ หมานี่บ่ควรจะหื้อมันหิวข้าวนะ แม่น เถิงเวลาก็หื้อมัน เถิงเวลาก็หื้อเนาะ หื้อมันกิ๋นนักๆ อาหารก็ใส่ให้มันนักๆ เลย หื้อมันกิ๋นจ๋นเหลือน่ะ แต่พวกตี้จริง โอ้ แต่ก่อนว่าฮ้องหมา บ่ฮ้องแล้ว ฮะ อย่างก็ฮ้อง ฮ้องหมาเข้าบ้าน ฮ้องแล้ว โอ้ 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 จะไล่เหรอ ไล่ว่าไง จะลากไป ฮะ จะลากอีก โอ้ ใจ้ ใจ้ มีแหมกำ ว่าไงเหรอ ไป ชิวๆ นี่ล่ะ จ้างหมา เสียหมา ไป มันแค่ฮู้เรื่องหรอ ใจ้ นั่นมันบ่ใจ้หมาลูก ฮะ อันนี้ตะกี้ปี้พรว่า อันเท่าไหร่หมาเราอ่ะ เออ ใช่ปะ ไป เออ อ๋อ ล่ะ ไล่หมานี่ฉลาดไปเนาะ อย่างเดียวนี่ฮ้องมัน แต่ฮ้องมา โอ้ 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 มันยังฮู้อ่ะ เออ แต่ว่าเขาเคยฮ้องมันตลอด เดี๋ยวนี้มันก็ว่าได้ อย่างนี้นะ จ้ะ ฮ้องจื้อเนาะ มันมีจื้อโลกๆ เดียวอะ ครับ ผมจักมา แต่ก่อนมันมีจื้อโลก ไอ้โป้ง ไอ้ดำ ไอ้ขาวอะกะ ครับ เดี๋ยวนี้มันฮ้องอี้บ่ได้ เออ ฮู้เรื่องเนาะ ฮู้เรื่องอะ แต่ว่า แต่ว่าหมา เออ ต้องเชิญมากินข้าวครับ เนี่ย มาละเนี่ย อ้าว เที่ยงคืนกว่าแล้วเด้อ อำลาเด้อ อ๋อ ฮะ เที่ยงไปละ หมดเวลาละ หมดเวลาละ ไป สำหรับค่ำคืนนี้ขอบคุณพระอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียงและเพลง คุณผู้ฟังได้ฟังตวย ขอบคุณพระอาจารย์สมัคร ญาณสีโล ด้วยเจ้า ไหว้สาเจ้า แล้วก็ขอบคุณไอ้หนุ่ยสว่างเมฆ ขอบคุณพี่พร ขอบคุณแม่บุญเจ้า เจ้า ครับ พี่พร พี่สมัย สุริโยดรเจ้า จากบ้านดอนตาล ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ บางคนบอกว่าเชียงใหม่นี่นะ อู้ไวขนาด จื้อตั๋วเก่าบางทีอู้ผิดอู้ถูก มันหมดเวลาแล้วลูกเนาะ ฟังหน่อย กรุณาอู้ช้าๆ เขตโรงเรียนข้างหน้า จ้ะ ขับช้าๆ อะ ครับ จ้ะ โอ้ อาจารย์สมัคร ครับผม ลาละ สุกรัง สาธุนา สาธุ ความดีอันคนดีทำง่าย ขอกราบนมัสการและเจริญพร